Okay, good morning all of you. Now today class is current density equation. Derive the current density equation. Actually, half of the part yesterday discussed in the current density equation. Before current density, we found drift velocity, I mean mobility, drift velocity, okay? Charge density, so we could define just for now. Now what you just say? Now today derive the current density. It is useful to the further equations, the Hall effect and continuity equations. Okay, in the Hall effect and continuity equations, there are some required equations that required parameters or equations are current density due to electron and hole. That means Jn and Jp, total current density, charge densities. Okay, na? And the charge densities. Next conductivity. Conductivity due to electron and hole with a pure and impure semiconductors. So next semiconductor classification. So impure and pure semiconductors classification. So from that one, find out the current densities, that current charge densities, conductivity, that conductivities are due to electron and hole. Even under concentration of electrons, concentration of holes. Okay, mobility of electrons, mobility of holes. So even the code individual derivations and chesconi. Next to Hall effect and continuity equations law, we just them. Okay, na? Come to the point. Yesterday when we discussed some good on the okay, Ran Wall around the kind of the chain. Now current density consider a metal. Okay. If number of electrons are reach as an observed chain. Cross section area of the metal, okay, A is the cross section area, L is the length of the conductor, and the capital N represents the number of electrons. Okay, ekada total charge passing through the only any point in unit time is nothing but a current annam. Now it, the current equation defined as I is equal to charge into N by T. ఇక్కడ ఎన్ బై టెన్ అనేది ప్రీవియస్ డిఫైన్ చేశారు. వాట్ డూ యూ మీన్ ఎన్ బై టీ? ద టోటల్ నెంబర్ ఆఫ్ ఎలక్ట్రాన్స్ పాసింగ్ త్రూ ది క్రాస్ సెక్షన్ వైర్ ఇన్ యూనిట్ టైమ్, దట్ ఈస్ కాల్డ్ ఎన్ బై టీ. సో కరెంట్ ఈజ్ డెరైవ్డ్. నెక్స్ట్ డ్రిఫ్ట్ వెలాసిటీ. ఓకేనా? యునో డ్రిఫ్ట్ వెలాసిటీ యాజ్ పర్ ది డెఫినేషన్ వెలాసిటీ ఈజ్ ఈక్వల్ టు లెంగ్త్ బై టైమ్. అగైన్ ఫ్రమ్ దట్ ఈక్వేషన్ ఫైండ్ అవుట్ ది టైమ్. ఎందుకంటే ప్రీవియస్ కరెంట్ ఈక్వేషన్స్ లో మనకు ఒక డిఫైన్ చేస్తాం కాబట్టి టైమ్. నౌ టైమ్ ఈజ్ ఈక్వల్ టు యాజ్ పర్ ది డ్రిఫ్ట్ వెలాసిటీ టీ ఈజ్ ఈక్వల్ టు ఎల్ బై వి, లెట్ ఇట్ ఈస్ ఈక్వేషన్ టూ. మేము కూడా యెస్టర్డే డిస్కస్ చేస్తాం. అగైన్ ఫ్రమ్ ఈక్వేషన్ వన్ యు నో సబ్స్టిట్యూట్ టైమ్ ఇన్ ది కరెంట్ ఈక్వేషన్ వన్. సో ఐ ఈజ్ ఈక్వల్ టు ఎన్ క్యూవి. ఓకే, ఇండికేట్ చేస్తున్నాను, అబ్జర్వ్ చేయండి. లాస్ట్ క్లాస్ అర్థం కాని వాళ్ళు ఎవరంటే కానీ చెక్ చేసుకున్నాం. అవి ఫ్రమ్ ది ఈక్వేషన్ వన్, ఈక్వేషన్ వన్ ఐ ఈజ్ ఈక్వల్ టు ఎన్ క్యూ టీ. ఫ్రమ్ ది డ్రిఫ్ట్ వెలాసిటీ, ఓకే, ఫైండ్ అవుట్ ది టీ వాల్యూ. నౌ టీ ఈజ్ ఈక్వల్ టు ఎల్ బై వి, సబ్స్టిట్యూట్ ఎల్ బై టీ వాల్యూ ఇన్ ది ఈక్వేషన్ వన్. అండర్స్టాండ్? నౌ ఫ్రమ్ ఈక్వేషన్ వన్ ఐ ఈజ్ ఈక్వల్ టు ఎన్ క్యూ వి బై ఎల్, లెట్ ఇట్ ఈస్ ఈక్వేషన్ త్రీ. ఇది అలా ఉంచండి. నెక్స్ట్ కరెంట్ డెన్సిటీ. వాట్ ఈస్ ద డెఫినేషన్ ఆఫ్ కరెంట్ డెన్సిటీ? It is defined as current per unit area of the conducting medium. You know, current density definition. So as per the definition, let it is indicated by capital letter J, current density. Okay, na? Here J is equal to current per unit area. Now I by A. As per the definition, the expression is J is equal to I by A. Understand? సో యూనిట్స్ ఏమవుతున్నాయి? కరెంట్ యూనిట్స్ ఆంపియర్స్ అండ్ ఏరియా యూనిట్స్ మీటర్ స్క్వేర్. నౌ ఆంపియర్ పర్ మీటర్ స్క్వేర్ ఇస్ కరెంట్ డెన్సిటీ యూనిట్. సో హియర్ ఏ మీన్స్ క్రాస్ సెక్షన్ ఏరియా. వాయిస్ బ్రేక్ అవుతుందా? చూడండి ఇప్పుడు ఎలా వస్తుందో. హలో హలో వినిపిస్తుందా? Is it audible? Nice, sir.
ఓకే ఓకే, అదే ఆ ఫ్లక్చుయేషన్స్ నెట్వర్క్ ఫ్లక్చుయేషన్స్ అలా వస్తా ఉన్నట్టు ఉంది, ఒకసారి చూడండి, అన్మ్యూట్ చేసుకోండి, ఒకసారి మ్యూట్ చేయండి. దెన్ ఫ్రమ్ ద కరెంట్ డెన్సిటీ జే ఇస్ ఈక్వల్ టు ఐ బై ఏ ఈజ్ ద క్రాస్ సెక్షన్ ఏరియా ఆఫ్ ది కండక్టర్. ప్రీవియస్ కండక్టర్ తీసుకున్నారు కదా, రైట్. ఫ్రమ్ ఈక్వేషన్ త్రీ చూడండి, ఈక్వేషన్ త్రీ జే యాక్చువల్ జే ఈజ్ ఈక్వల్ టు ఐ బై ఏ అన్నాం, ఈ ఐని ఈక్వేషన్ వన్ ఫ్రమ్ ఈ థర్డ్ ఈక్వేషన్స్ లో కరెంట్ ఈక్వేషన్ సబ్స్టిట్యూట్ చేయండి. నౌ జే ఇస్ ఈక్వల్ టు ఐ బై ఏ, బట్ ఐ ఈజ్ ఈక్వల్ టు ఫ్రమ్ ది ఈక్వేషన్ త్రీ, ఓకే, దట్ ఈస్ ఐ మీన్స్ ఎన్ క్యూ వి బై ఎల్, ఓకే, ఎన్ క్యూ వి బై ఎల్ బై ఏరియా, ఓకే, లెట్ దిస్ ఈజ్ ఈక్వేషన్ ఫోర్. మ్యూట్ చేసుకోండి అమ్మా, సరే మ్యూట్ చేయండి. దెన్ నెక్స్ట్ కంటిన్యూషన్ చూడండి, ఫ్రమ్ కరెంట్ డెన్సిటీ ఫ్రమ్ ది ఫిగర్ ఎల్ ఇంటూ ఏ, అంటే లెంగ్త్ ఇంటూ ఏరియా ఈజ్ ద వాల్యూమ్, యూనో లెంగ్త్ ఇంటూ ఏరియా ఇస్ ద వాల్యూమ్ కంటైనింగ్ ద ఎన్ ఎలక్ట్రాన్స్, కంటైనింగ్ ఎల్ ఎన్ ఎలక్ట్రాన్స్, సో ఎన్ బై ఎల్ఏ, సో నెంబర్ ఆఫ్ ఎలక్ట్రాన్స్ మనకు వాల్యూమ్ లో డిఫైన్ చేస్తే ఎన్ బై ఎల్ఏ ఈజ్ ఎలక్ట్రాన్ కాన్సన్ట్రేషన్, టిఐయుఎన్ వస్తుంది, ఎలక్ట్రాన్ కాన్సన్ట్రేషన్, చూడండి ఎలక్ట్రాన్ కాన్సన్ట్రేషన్, ఓకే. నౌ ఎన్ బై ఎల్ఏ ఈజ్ ద ఎలక్ట్రాన్ కాన్సన్ట్రేషన్, సపోజ్ హోల్ కాన్సన్ట్రేషన్ తీసుకున్నారనుకోండి, ఇప్పుడు ఏమవుతుంది, పి బై ఎల్ఏ అని డిఫైన్ చేస్తారు, అంటే హోల్స్ అనమాట అవి. సో ఎలక్ట్రాన్స్ తీసుకున్నాం కాబట్టి ఎలక్ట్రాన్ కాన్సన్ట్రేషన్ పి, ఒకవేళ పి తీసుకుంటే కనుక హోల్ కాన్సన్ట్రేషన్ డిఫైన్ చేయొచ్చు, రైట్. హియర్ ఎలక్ట్రాన్ కాన్సన్ట్రేషన్ ఈజ్ ఆల్సో డినోటెడ్ బై స్మాల్ లెటర్ ఎన్, ఓకే, లెట్ ఎన్ బై ఎల్ఏ ఈజ్ ద ఎలక్ట్రాన్ కాన్సన్ట్రేషన్, దట్ ఎలక్ట్రాన్ కాన్సన్ట్రేషన్ ఈజ్ డినోటెడ్ బై స్మాల్ ఎన్ఏ ఈక్వల్స్ టు ఎన్ బై ఎల్ఏ. యూనిట్స్ ఒకసారి కన్వర్షన్ చేసుకుంటే ఎలక్ట్రాన్స్ ది ఎలక్ట్రాన్స్ పర్ ఎల్ ఇంటూ ఏ, దట్ మీన్స్ ఎల్ ఈజ్ ద లెంగ్త్, ఏ ఈజ్ ద ఏరియా, సో ఎం మీటర్ ఇంటూ మీటర్ స్క్వేర్, టోటల్ యూనిట్ ఈస్ ఎలక్ట్రాన్ కాన్సన్ట్రేషన్ ఎలక్ట్రాన్స్ పర్ క్యూబిక్ మీటర్, దట్ ఈస్ కాన్సన్ట్రేషన్ ఆఫ్ ది ఎలక్ట్రాన్ ఆర్ హోల్స్. అదే హోల్స్ తీసుకున్నారనుకోండి, హోల్స్ బై క్యూబిక్ మీటర్, సో అది కాన్సన్ట్రేషన్ ఆఫ్ ఎలక్ట్రాన్స్. అప్పుడు కాన్సన్ట్రేషన్ ఆఫ్ ఎలక్ట్రాన్స్ ఏం తీసుకుంటాము, స్మాల్ పి తీసుకుంటాము, హోల్ కాన్సన్ట్రేషన్ స్మాల్ పి, ఎలక్ట్రాన్ కాన్సన్ట్రేషన్ లెటర్ స్మాల్ ఎన్, ఇవన్నీ కూడా కాన్సన్ట్రేషన్ ఆఫ్ ఎలక్ట్రాన్ అండ్ హోల్స్ తో డిఫైన్ చేస్తారు, ఫర్దర్ ఈక్వేషన్ కూడా వస్తాయి, చెక్ చేద్దాం, రైట్. నెక్స్ట్ ఫ్రమ్ ది ఈక్వేషన్ ఫోర్, ఇక్కడ చూడండి ఈక్వేషన్ ఫోర్ ఇస్ జే ఇంటూ ఎన్ క్యూవి బై ఎల్ఏ, యునో ఎన్ బై ఎల్ఏ ఈజ్ డిఫైన్డ్ యాజ్ స్మాల్ ఎన్, ఓకేనా, ఎంత రిప్రజెంట్ చేస్తాం, సో జే ఈజ్ ఈక్వల్ టు స్మాల్ ఎన్ ఇంటూ రిమైనింగ్ క్యూవి, ఓకే. అగైన్ రిడ్యూస్ దిస్ ఈక్వేషన్, దట్ జే ఈజ్ ఈక్వల్ టు ఎన్ క్యూ ఈజ్ లెట్ రో, చూడండి ఎన్ క్యూ ఈజ్ ద రో ఇంటూ డ్రిఫ్ట్ వెలాసిటీ వి. సో కరెంట్ డెన్సిటీని టూ ఈక్వేషన్స్ లో డిఫైన్ చేయొచ్చు మనం, ఓకే. వన్ ఈజ్ ఇన్ టర్మ్స్ ఆఫ్ ఎలక్ట్రాన్ కాన్సన్ట్రేషన్ విత్ ఛార్జ్, అండ్ ఇట్ ఈస్ ఈక్వల్స్ టు ది రో, రో మీన్స్ ఇట్ ఈస్ ద ఛార్జ్ డెన్సిటీ, ఇక్కడ లాస్ట్ లో కట్ అయింది ఛార్జ్ డెన్సిటీ, ఓకేనండి. రో ఈజ్ ఈక్వల్ టు ఎన్ క్యూ, ఇట్ ఈస్ ద ఛార్జ్ డెన్సిటీ, యూనిట్స్ కులూమ్స్ పర్ క్యూబిక్ మీటర్, ఛార్జ్ తీసుకుంటున్నాం కాబట్టి డెన్సిటీలో మనకి ఏరియా ఇంటూ లెంగ్త్ కవర్ అవ్వాలి, దేర్ ఫోర్ యూనిట్స్ ఆర్ కులూమ్స్ పర్ క్యూబిక్ మీటర్, గట్ ఇట్ సార్. చూడండి అమ్మవి, ఫైనల్లీ కరెంట్ డెన్సిటీ జే ఈజ్ ఈక్వల్ టు, ఇట్ ఈస్ ఇన్ టర్మ్స్ ఆఫ్ టూ ఈక్వేషన్స్, వన్ ఈజ్ కాన్సన్ట్రేషన్ ఆఫ్ ఎలక్ట్రాన్ విత్ ఛార్జ్, అండ్ అనదర్ వన్ ఈజ్ ఇట్ ఈస్ సింప్లిఫైడ్ బై ది ఛార్జ్ డెన్సిటీ. ఫర్దర్ ఈక్వేషన్స్ ఎక్కడ వచ్చినా కూడా ఈ రెండింటిలో రిలేటెడ్ ఈక్వేషన్ వస్తే అవి కన్సిడర్ చేయండి, దట్స్ ఇట్. సో యునో ద డెరివేషన్ పార్ట్ జే ఈజ్ ఈక్వల్ టు రో ఇంటూ వి, ఓకేనా. ఇప్పుడు ప్రీవియస్ ఈక్వేషన్స్ ఒకసారి డిస్కస్ చేస్తే, మొబిలిటీ డిస్కస్ చేసాము, నెక్స్ట్ డ్రిఫ్ట్ వెలాసిటీ, ఓకేనా, ఆ వెలాసిటీ నుంచి మనకు టైం అండ్ లెంగ్త్ కూడా సాల్వ్ చేసుకున్నాం. నెక్స్ట్ కరెంట్ డెన్సిటీ, హియర్ కరెంట్ డెన్సిటీ జే వాల్యూ, హియర్ ఇన్ ది కరెంట్ డెన్సిటీ ఆల్సో నోన్ యాజ్ టూ టైప్స్, ఎలక్ట్రాన్ కరెంట్ డెన్సిటీ అండ్ హోల్ కరెంట్ డెన్సిటీ.
how to define the electron and hole constituency ante, let J is the total current density. The total current density J is equal to it consisting electron current density letter J subscript small n plus hole current density JP. J subscript to P. Now it is the total current density. Okay, ఈ ఈక్వేషన్ ఫర్దర్ గా వస్తుంది, అది చెక్ చేయండి. దీనికి ముందుగా నెక్స్ట్ కండక్టివిటీ ఒకటి డిఫైన్ చేద్దాం. ఓకే, నెక్స్ట్ ఈక్వేషన్ కండక్టివిటీ. ఇట్ ఈస్ మోస్ట్ ఇంపార్టెంట్ ఫర్ సెమీకండక్టర్ మెటీరియల్స్. ఓకే, వాట్ ఈస్ ద కండక్టివిటీ? నౌ ద కండక్టివిటీ ఆఫ్ ది మెటల్ ఇన్ ది ఈక్వేషన్ 5 అన్నాం. ఇట్ ఈస్ రికగ్నైజ్డ్ బై కరెంట్ ఈక్వేషన్ లా. కరెంట్ ఈక్వేషన్ కూడా డిఫైన్ చేయొచ్చు. సార్ జాగ్రత్తగా చూడండి. నౌ conductivity, we know that current density J is equal to nqv in the previous equation, fourth equation mana define chesam ide, and J is equal to nqv. Okay, you know velocity, drift velocity in the from the previous last equation, you know velocity is equal to kadasam chudandi mobility into electric field. Okay, from the last class mobility equations with there are two cases, without electric field and with electric field. In the with electric field, the steady state condition, the drift velocity is defined by the mobility in the electron. Drift voltage is proportional to the electric field. Now proportional constant is the mobility. So drift velocity equals to mu into electric field. కాబట్టి దీన్ని ఇక్కడ సబ్స్టిట్యూట్ చేయండి. The current density equation, therefore nq is same and v place lo mobility into electric field vastundi. Now this is equal to current density equation under notation. Again nq mu, let nq mu is equals to sigma. So then sigma symbol rasanu, let nq mu for the shortcut notation, it is sigma. యాక్చువల్లీ ప్రీవియస్ ఈక్వేషన్స్లో ఎన్క్యూ ఈజ్ ఈక్వల్ టు రో తీసుకున్నాం, అవి ఛార్జ్ డెన్సిటీ, అండర్స్టాండ్. అలాగే ఇక్కడ ఎన్క్యూ ఇంటూ మొబిలిటీ కూడా తీసుకుంటే లెట్ దట్ ఈక్వేషన్ ఈజ్ ద సిగ్మా, వేర్ సిగ్మా ఈజ్ ద కండక్టివిటీ. సో కండక్టివిటీ షార్ట్ కట్ నోటేషన్ ఈజ్ ద సిగ్మా. ద సిగ్మా ఈక్వల్స్ టు ఎన్క్యూ మ్యూ, యూనిట్స్ ఓమ్ మీటర్. ఈ మొత్తం కన్వర్షన్ కనుక చేస్తే కనుక ఓమ్ మీటర్ వస్తుంది. దేర్ఫోర్ టోటల్ కరెంట్ డెన్సిటీ, ఐ మీన్ ద కరెంట్ ఎక్స్ప్రెషన్, కరెంట్ డెన్సిటీ ఎక్స్ప్రెషన్ జే ఈజ్ ఈక్వల్ టు, ఇది నుంచి ఎంత వస్తుందండి, అవి ఎన్క్యూ మ్యూ ఈజ్ రిప్రజెంటెడ్ బై సిగ్మా అన్నాము, అండ్ రిమైనింగ్ ఎలక్ట్రిక్ ఫీల్డ్. ఇది ఎలక్ట్రిక్ ఫీల్డ్, దేర్ ఫార్ దిస్ ఈజ్ ద కరెంట్ డెన్సిటీ సింపుల్ ఈక్వేషన్, దట్ జే ఈజ్ ఈక్వల్ టు సిగ్మా ఇంటూ ఈ. ఈ మీన్స్ ఎలక్ట్రిక్ ఫీల్డ్. ఇట్ ఈస్ ద ఫిఫ్త్ ఈక్వేషన్ ఈజ్ ఫైనల్ ఇన్ ది కరెంట్ డెన్సిటీ. అండర్స్టాండ్? ఒకసారి కింద చూడండి. It is the conductivity of the metal in equation 5. It is recognized as Ohm's law. Why it is called, it is recognized as Ohm's law? Chudandi, J is equal to sigma into electric field annam. Here J is the current related equation. Current density kada previous internal relations pain discuss chestamu. Alage E, electric field. Electric field also, it is the voltage related. సో ఈ కరెంట్ రిలేషన్, కరెంట్ డెన్సిటీ రిలేషన్, కరెంట్ ఎలక్ట్రిక్ ఫీల్డ్ రిలేషన్, వోల్టేజ్ తీసుకుంటే నౌ ఐ ఈజ్ ప్రొపోర్షనల్ టు వి. యూనో ఓమ్స్ లా, ఐ ఈజ్ ఈక్వల్ టు వి బై ఆర్, ఆర్ వి ఈజ్ ఈక్వల్ టు ఐఆర్, ఆర్ ఆర్ ఈజ్ ఈక్వల్ టు వి బై ఐ. ఓకేనా? సో వోల్టేజ్ అండ్ కరెంట్ రిలేషన్స్ మనకు ఓమ్స్ లా రిప్రజెంట్ చేస్తుంది. కాబట్టి నౌ ఇట్ ఈజ్ రికగ్నైజ్డ్ యాజ్ ఐ అండ్ వి, మీన్ ఐ ఈజ్ ప్రొపోర్షనల్ టు వి, కరెంట్ ఈజ్ ప్రొపోర్షనల్ టు వోల్టేజ్. సో ఇక్కడ చూడండి, బాటమ్ సైడ్ కరెంట్ ఈజ్ ప్రొపోర్షనల్ టు వోల్టేజ్. నౌ ప్రొపోర్షనాలిటీ కాన్స్టెంట్ ఈజ్ ద రెసిస్టెన్స్. కానీ జనరల్గా మనకు వి ఈజ్ ఈక్వల్ టు ఏం రాస్తామండి, అవి వి ఈజ్ ఈక్వల్ టు ఐఆర్ అని రాస్తాం జనరల్ ఈక్వేషన్. ఓకే, వీటిలో ప్రొపోర్షనల్ కాన్స్టెంట్ ఏదైనా ఐడెంటిఫై చేస్తాము, సబ్జెక్ట్ తెలిసి దాని యొక్క కాన్సెప్ట్ తెలిసిన వాళ్ళు అయితే వీజ్ ప్రొపోర్షనల్ టు ఐ రాస్తారు. ఓకేనా? సో లేదంటే ఐ ఈజ్ ప్రొపోర్షనల్ టు వి తీసుకుంటాము. ప్రొపోర్షనల్ ఇన్వర్స్ ప్రొపోర్షనల్ అనేది మనకు ఫార్ములాని బట్టి డిఫైన్ చేస్తారు.
ఇక్కడ వీజు కూడా ఐఆర్ రాసినప్పుడు, జనరల్ నోటేషన్స్ వీజు కూడా ఐఆర్ రాసినప్పుడు ప్రొఫెషనల్ కాన్స్టెంట్ చాలా మంది ఐ అంటారు. ఓకే, సో ఐ ఈజ్ రాంగ్. ఎందుకని, రిలేషన్ ఈజ్ వోల్టేజ్ అండ్ కరెంట్ లో ఉంటుంది కాబట్టి వీజు ప్రొపోర్షనల్ కరెంట్. నౌ ప్రొపోర్షనాలిటీ కాన్స్టెంట్ ఈజ్ ద ఆర్ వాల్యూ అవ్వాలి. సో అందుకని మనకి వీజ్ ప్రొపోర్షనల్ టు ఐ తీసుకుంటే పక్కన ప్రొపోర్షనల్ కాన్స్టెంట్ ఈజ్ ద రెసిస్టెన్స్. దట్స్ వై వీజ్ ఈక్వల్ టు ఆర్ ఇంటూ ఐ అవుతుంది ఒరిజినల్ ఈక్వేషన్. ఇది సర్క్యూట్ థియరీలో సుధాకరన్ శ్యామోహన్ అని ఒక బుక్ ఒకటి ఉంటుందండి, మీకు ఎలక్ట్రికల్ సబ్జెక్ట్స్ కూడా ఉంది కాబట్టి ఒకసారి అవి కూడా రెఫర్ చేసుకోండి. దట్ సుధాకరన్ శ్యామోహన్, శ్యామోహన్ సార్ వన్ ఆఫ్ ది అవర్ ఎక్స్ ఎలక్ట్రికల్ డిపార్ట్మెంట్ హెచ్ఓడి సార్. నేను చదువుకున్నప్పుడు కూడా ఎప్పుడు ఆయన ఇప్పటికి కూడా నెంబర్ ఆఫ్ బుక్స్ మంచి ఫేమస్ బుక్స్ ఇప్పటికీను, సర్క్యూట్ థియరీ బై సుధాకరన్ శ్యామోహన్. సుధాకరన్ సార్ ఆర్వీఆర్జేసీలో ప్రొఫెసర్ అనమాట. శ్యామోహన్ గారు అనేవారు అక్కడే చేసి మనకు దగ్గరికి ఎలక్ట్రికల్ డిపార్ట్మెంట్ హెచ్ఓడికి చాలా సంవత్సరాలు చేశారు, ఇక్కడే రిటైర్డ్ అయ్యారు. ఆయన రాసిన బుక్ అది, అందులో బుక్ వచ్చాక మీరు ఉంటుందో చెక్ చేసుకోండి. నౌ ఆర్ ఈజ్ ద ప్రొపోర్షనల్ కాన్స్టెంట్, నాట్ ఐ. సో ఆ రిలేషన్స్ తీసుకుంటే మనకి నౌ కరెంట్ డెన్సిటీ జే ఇస్ ఈక్వల్ టు సిగ్మా ఇంటూ ఎలక్ట్రిక్ ఫీల్డ్, ఇట్ ఈస్ రికగ్నైజ్డ్ యాజ్ ఐ ఈజ్ ప్రొపోర్షనల్ టు వి. మీన్స్ హియర్ ప్రొపోర్షనల్ కాన్స్టెంట్ ఈస్ ద 1/r. ఇక్కడ ఐఈస్ తీసుకున్నప్పుడు ఇన్వర్స్లీ వస్తుంది కదా, కాబట్టి ఐఈస్ ప్రొపోర్షనల్ టు ఇన్వర్స్ ప్రొపోర్షనల్ తీసుకుంటాం యాక్చువల్గా ఇది. సో ప్రొపోర్షనల్ కాన్స్టెంట్ ఇస్ 1/r, లెట్ 1/r ఈజ్ ద సిగ్మా. ఈ 1/r అనేది మనకి సిగ్మాగా తీసుకుంటే ఓకేనా, దట్ మీన్స్ నోటేషన్స్ లో మనకి ఫర్దర్ ఈక్వేషన్ వచ్చినప్పుడు సింప్లిఫై చేద్దాం చూడండి అది. దేర్ ఫర్ ఇట్ ఈస్ రికగ్నైజ్డ్ అయితే ఓమ్స్ లా, దెన్ ద కండక్షన్ కరెంట్ ఈజ్ ప్రొపోర్షనల్ టు ది అప్లైడ్ వోల్టేజ్. ఓకేనా, ద కండక్షన్ కరెంట్ అంటే ఐ ఈజ్ ప్రొపోర్షనల్ టు ది అప్లైడ్ వోల్టేజ్ పి అనమాట. సో ఇట్ ఈస్ ద కరెంట్ డెన్సిటీ, ఫ్రమ్ ద కరెంట్ డెన్సిటీ డెరైవ్ ది కండక్టివిటీ ఆఫ్ ది ఈక్వేషన్ మెటీరియల్. ఓకే రైట్, నెక్స్ట్ స్లైడ్ చూద్దాము. చూడండి ఇక్కడ దాకా కరెంట్ డెన్సిటీ అయింది. నెక్స్ట్ క్లాసిఫికేషన్స్ ఉన్నాయి, కమ్ టు ది మెయిన్ టాపిక్ సెమీ కండక్టర్స్. క్లాసిఫికేషన్ ఆఫ్ ది సెమీ కండక్టర్ అయినా కూడా మీకు ఫస్ట్ ఇయర్లో కొంచెం వచ్చి ఇంటర్మీడియట్ ఫిజిక్స్ క్లాస్ లో కూడా చదువుకుంటారమ్మో. చూడండి సింప్లిఫికేషన్, క్లాసిఫికేషన్ ఆఫ్ ది సెమీ కండక్టర్ 1/1 ఇంక్రీజ్ అవుతున్నాయి టాపిక్స్ చూసుకోండి. నౌ సెమీ కండక్టర్స్ అగైన్ క్లాసిఫైడ్ ఇన్ టూ టైప్స్. ఫస్ట్ వన్ ఈజ్ ఇంట్రిన్సిక్ ఆర్ ప్యూర్. ఓకే, బోత్ నేమ్స్ ఆర్ సిమిలర్, సెనోనిమ్స్ అవి ఇంట్రిన్సిక్ సెమీ కండక్టర్ ఆర్ ప్యూర్ సెమీ కండక్టర్. ఓకే, ఇంట్రిన్సిక్ ఆర్ ప్యూర్ సెమీ కండక్టర్. సెకండ్ టైప్ ఈస్ ద ఎక్స్ట్రిన్సిక్ ఆర్ ఇంప్యూర్ సెమీ కండక్టర్. ఎస్ డాట్ సి సోఫర్ సి కార్మ్ ఈస్ ద సెమీ కండక్టర్ నోటేషన్. వాట్ ఈ మీన్ ఇంట్రిన్సిక్ అండ్ ఎక్స్ట్రిన్సిక్ చాలా మంది మీకు తెలిసే ఉంటుంది. సో ఇంట్రిన్సిక్ ఇంట్రిన్సిక్ ప్యూర్ ఆర్ ప్యూర్ సెమీ కండక్టర్స్ చూడండి ఒక డెఫినేషన్ రాస్తాము. ద నెంబర్ ఆఫ్ ఫ్రీ ఎలక్ట్రాన్స్ ఈజ్ ఆల్వేస్ ఈక్వల్స్ టు ది అన్ ఇంట్రిన్సిక్ ఈక్వల్స్ టు నెంబర్ ఆఫ్ హోల్స్. నెంబర్ ఆఫ్ ఫ్రీ ఎలక్ట్రాన్స్ ఈజ్ ఆల్వేస్ ఈక్వల్స్ టు ది నెంబర్ ఆఫ్ హోల్స్ ఇన్ ఏ ఇంట్రిన్సిక్ సెమీ కండక్టర్. ఇట్ ఈస్ వన్ ఆఫ్ ది కాంపిటేటివ్ లెవెల్ ఎగ్జామినేషన్స్ ఇంపార్టెంట్ పాయింట్. ఓకేనా, బిట్స్ లో కూడా వస్తాయండి అవి, కాంపిటేటివ్ లెవెల్స్ లో బిట్స్ కూడా వస్తాయి ఇంట్రిన్సిక్ కండిషన్స్ కి రైట్. సో దీన్ని బట్టి మనకి ఏమవుతుంది, నెంబర్ ఆఫ్ ఎలక్ట్రాన్స్ ఈక్వల్స్ నెంబర్ ఆఫ్ హోల్స్ అన్నాము. ఇదే కండిషన్స్ ఫర్దర్ ఈక్వేషన్ మనం సబ్స్టిట్యూట్ చేస్తే లేటర్ క్యారియర్ కాన్సన్ట్రేషన్ ఈజ్ స్మాల్ అని అన్నాం. ఓకేనా, ఈక్వల్స్ టు క్యారియర్ హోల్స్ కాన్సన్ట్రేషన్ ఆఫ్ హోల్స్ స్మాల్ పి తీసుకున్నారనుకోండి. దీంట్లో మాస్ యాక్షన్ లా అనేది ఒకటి యూజ్ చేస్తాం. దట్ మాస్ యాక్షన్ లా ఈజ్ ఈక్వల్ టు ఎన్ ఈజ్ ఈక్వల్ టు ఎన్పి ఎన్ఐ ఇంట్రిన్సిక్ కాన్సన్ట్రేషన్ ఎన్ఐ ఈజ్ ఈక్వల్ టు ఎన్ఐ ఈజ్ ఈక్వల్ టు ఇంట్రిన్సిక్ కాన్సన్ట్రేషన్ ఓకే ఎన్ ఇంటూ పి తీసుకుంటారు ఎన్ ఇంటూ పి.
So it is mass action law. Now ni square, that means so in these conditions manke n is equal to p ga teeskunte ganaka ni square is equal to n into p ante emavutundi n into p n is equal to p teeskunnappudu n into n square in the intrinsic concentration n square avutund anamata. Okay, further equation ichinappudu check cheyandi. Next simple manaku circuit out ichcharu chudandi, avi moments of current flow in the semiconductor, intrinsic semiconductor. That one of the semiconductor part is found, it is applied in the external voltage V. It has positive and negative. The electrons produce from negative terminal. Okay, electrons produce from negative terminal to the positive terminal side. So, in the free electrons, holes only. Electrons indicated by dotted part, holes are circle part. Okay, holes from P side to N side, electrons moving from negative terminal to positive side of the battery. So the intrinsic semiconductor structure diagram. Okay, then extrinsic semiconductor or impure extrinsic semiconductor. What is the meaning of extrinsic? When a pure when a pentavalent or trivalent atom. So some of the impurities are added to the pure semiconductor. That impurities are trivalent impurities and pentavalent impurities. మీకు టాబర్ ఫామ్ లో ట్రైవాలెంట్ పెంటావాలెంట్ ఎగ్జాంపుల్స్ ఉన్నాయి. ఆ వ్యాలెన్స్ అవి కనుక మీకు ఇంప్యూర్ సెమీకండక్టర్ క్యాచ్ చేస్తే ద టైప్ ఆఫ్ సెమీకండక్టర్ ఈజ్ నోన్ యాజ్ పి టైప్ ఎక్స్ట్రిన్సిక్ సెమీకండక్టర్. సో ఇంట్రిన్సిక్స్ లో పి టైప్ ఎన్ టైప్ ఉండవు, బికాస్ ద నెంబర్ ఆఫ్ ఫ్రీ ఎలక్ట్రాన్స్ ఈజ్ ఆల్వేస్ ఈక్వల్స్ టు ది నెంబర్ ఆఫ్ హోల్స్. దట్స్ వై ఇట్ ఈస్ ఓన్లీ సింగిల్ టైప్. ఓకేనా? బోత్ క్యారియర్ కాన్సెప్ట్స్ ఈక్వల్ కాబట్టి దేర్ ఇస్ నో టూ టైప్స్. ఎక్స్టెన్స్ సెమీ కండక్టర్ అగైన్ టూ టైప్స్, పి టైప్ ఎక్స్టెన్సిక్ అండ్ ఎన్ టైప్ ఎక్స్టెన్సిక్. సో పి టైప్ లో తీసుకున్నారంటే వెన్ ట్రైవాలెంట్ ఇంప్యూరిటీస్, ఇంప్యూరిటీస్ మనకి ఎగ్జాంపుల్స్ కొన్ని ఉన్నాయి. ఆ ట్రైవాలెంట్ కనుక మనకి ఈ ప్యూర్ సెమీ కండక్టర్ సిల్కన్ జర్మేనియం కదా మెటీరియల్స్, వాటికి అప్లై చేస్తే కనుక ట్రైవాలెంట్ ఇంప్యూరిటీస్ ఆర్ యాడెడ్ టు ది ప్యూర్ సెమీ కండక్టర్, ప్యూర్ సెమీ కండక్టర్, దెన్ ఇట్ ఈస్ నోన్ యాజ్ పి టైప్ ఎక్స్టెన్సిక్. ఈ ఎక్స్టెన్సిక్ ఇట్ ఈస్ డినోటెడ్ బై క్యాపిటల్ ఎన్ సబ్స్క్రిప్ట్ ఏ, క్యాపిటల్ ఏ అంటే యాక్సెప్టర్ స్టేట్ అంటాం అనమాట. అవి ఇట్స్ యాక్సెప్ట్ ది క్యారియర్ కాన్సన్ట్రేషన్స్, ఐ మీన్ ఇంప్యూరిటీస్, దాన్ని మనకి క్యాపిటల్ ఎన్ గా డిఫైన్ చేస్తారు. రైట్. నెక్స్ట్ ది పెంటావాలెంట్ ఇంప్యూరిటీస్ ఆర్ యాడెడ్ టు ది ఇంట్రిన్సిక్ సెమీ కండక్టర్. ఓకే, దెన్ ద టైప్ ఆఫ్ మెటీరియల్స్ ఈజ్ నోన్ యాజ్ ఎన్ టైప్ ఎక్స్టెన్సిక్. సో పెంటావాలెంట్ ఇంప్యూరిటీస్ కనుక ఇంప్యూర్ ప్యూర్ సెమీ కండక్టర్ యాడ్ చేస్తే దట్ ఈస్ కాల్డ్ ఎన్ టైప్. ఎన్ టైప్ లో ఏమంటుంది, డొనేట్ చేస్తుంది కదా, ఎలక్ట్రాన్స్ డొనేట్ చేస్తుంది, ఏమో యాక్సెప్ట్ చేస్తుంది. దట్స్ వై ఎన్ టైప్ సబ్స్క్రిప్షన్ నోటేషన్ ఈస్ ద క్యాపిటల్ ఎన్ అండ్ డి. సో ఇది స్టేట్ ఆఫ్ ది రీజన్ అనమాట, యాక్సెప్ట్ స్టేట్ అండ్ డోనా స్టేట్స్ అంటాం. ఓకేనా? వీటి నుంచి న్యూట్రాలిటీ కనుక ఈక్వేషన్ డిఫైన్ చేస్తే మనకి కండక్టివిటీ ఈక్వేషన్ సబ్స్టిట్యూట్ చేయచ్చు. గట్ ఇట్? సో semiconductors classified as two types, intrinsic or pure semiconductor and extrinsic or impure semiconductor. In the intrinsic semiconductor, both electrons and holes are equal. So extrinsic semiconductor again two types, p type and n type. A p type ki trivalent impurities add chestam, intrinsic ki pentavalent, ki pentavalent impurities added to the intrinsic, that is called ఎన్ టైప్ ఎక్స్టెన్సిక్ సెమీ కండక్టర్. ప్లీజ్ రిమెంబర్. దీని నుంచి మనకి ఫెర్మి ఎనర్జీస్ కూడా డిఫైన్ చేస్తామండి, ఫెర్మి లెవెల్స్. ఓకే, ఫెర్మి లెవెల్స్ ఇన్ ఎక్స్టెన్సిక్స్లో పి టైప్ ఫెర్మి లెవెల్ అండ్ పి టైప్ ఎక్స్టెన్సిక్ అండ్ ఎన్ టైప్ ఎక్స్టెన్సిక్ సెమీ కండక్టర్ ఫెర్మి లెవెల్స్ డిఫైన్ చేస్తారు. ఇవి కూడా ఈక్వేషన్స్ ఉంటాయి. ఇవి ఈక్వేషన్స్ అన్నీ కూడా ఓపెన్ సర్క్యూట్ పిఎన్ జంక్షన్స్కి పొటెన్షియల్ బ్యారియర్ డెవలప్ చేసేటప్పుడు యూజ్ఫుల్ అవుతాయి. Fermi energies, right? Next slide kaldamu. Chudandi indulo
ఇంపార్టెంట్ పాయింట్స్ కొంచెం యాడ్ అవుతూ ఉంటాయండి. జాగ్రత్త కాన్సన్ట్రేట్ చేయండి. అవి డయోడ్ కరెంట్ ఈక్వేషన్స్ డెరైవ్ చేసేటప్పుడు కూడా ఇట్ ఈస్ ద మోస్ట్ యూజ్ఫుల్ ఫ్రమ్ దిస్ స్లైడ్. రైట్. నెక్స్ట్ ఛార్జ్ డెన్సిటీ ఇన్ ఏ సెమీకండక్టర్. సో ప్రీవియస్ డెరైవ్ చేసినవి గుర్తున్నాయి కదా, మొబిలిటీ, డ్రిఫ్ట్ వెలాసిటీ, ఎలక్ట్రిక్ ఫీల్డ్, కరెంట్ డెన్సిటీ, కండక్టివిటీ. నెక్స్ట్ క్లాసిఫికేషన్ ఆఫ్ ది సెమీకండక్టర్స్. ఆ క్లాసిఫికేషన్ ఆఫ్ సెమీకండక్టర్లో ఇంట్రిన్సిక్ అండ్ ఎక్స్ట్రిన్సిక్ తీసుకున్నారు. ఓకే హలో. రైట్, మళ్ళీ బ్యాక్ వచ్చింది అది. దెన్ నెక్స్ట్ టాపిక్ ఈస్ ద ఛార్జ్ డెన్సిటీస్ ఇన్ ఏ సెమీకండక్టర్. వాట్ ఈస్ ద ఇంపార్టెన్స్ ఆఫ్ ద ఛార్జ్ డెన్సిటీస్. ఇవన్నీ కూడా మీకు కంటిన్యూటీ ఈక్వేషన్స్ లోను హాల్ ఎఫెక్ట్లో కొన్ని ఇంపార్టెంట్ ఈక్వేషన్స్ రావడం కోసం ముందు ఛార్జ్ డెన్సిటీస్ క్యాల్కులేట్ చేస్తామండి అవి. ఓకే, ఇట్ ఈస్ ఆల్సో నోన్ యాజ్ క్యారియర్ కాన్సన్ట్రేషన్ ఇన్ ఎన్ ఎక్స్ట్రిన్సిక్ సెమీకండక్టర్. యాక్చువల్లీ ఫ్రమ్ ది సెమీకండక్టర్ క్లాసిఫికేషన్స్ ప్యూర్ అండ్ ఇంప్యూర్ సెమీకండక్టర్స్ అన్నాం. సో ఇంప్యూర్ మీన్స్ ఎక్స్ట్రిన్సిక్ సెమీకండక్టర్. వాటిలో పి టైప్ అండ్ ఎన్ టైప్ క్యారియర్ కాన్సన్ట్రేషన్ తీసుకుంటున్నాము. సపోజ్ ఇది పి టైప్ ఎక్స్ట్రిన్సిక్ తీసుకున్నప్పుడు పి టైప్ మెటీరియల్స్ మనకి ఛార్జ్ డెన్సిటీస్ మెజారిటీ అండ్ మైనారిటీ క్యారియర్ కాన్సన్ట్రేషన్స్ ఫైండ్అవుట్ చేయాలనుకోండి. మెజారిటీ పార్ట్కి ఒక నొటేషన్ ఉంటుంది, మైనారిటీ క్యారియర్స్ కి అందర్ వన్ ఉంటుంది. ఫర్ ఎగ్జాంపుల్ పి టైప్ మెటీరియల్ తీసుకున్నప్పుడు ఇది పి టైప్ మెటీరియల్ వాట్ ఆర్ ద మెజారిటీ క్యారియర్స్ ఈ రీజన్ మెజారిటీ క్యారియర్స్ ఆర్ హోల్స్, మైనారిటీ క్యారియర్స్ ఎలక్ట్రాన్స్. సో పర్టికులర్ పీ రీజియన్ ద పర్టికులర్ పీ రీజియన్ ఐడెంటిఫై విచ్ ఆర్ ది మెజారిటీ అండ్ మైనారిటీ క్యారియర్స్ అన్నాం. ఓకే, ఫర్ ఎగ్జాంపుల్ ఇది పి టైప్ రీజియన్ లో పి టైప్ రీజియన్ హోల్స్ తీసుకున్నారనుకోండి, మెజారిటీ క్యారియర్స్ హోల్స్, ఓకేనా, పి సబ్స్క్రిప్ట్ స్మాల్ పి. సో పి టైప్ మెటీరియల్లో హోల్స్ దట్ ఈస్ ద పి సబ్స్క్రిప్ట్ పి ఇండికేట్స్ క్యాపిటల్ పి సబ్స్క్రిప్ట్ పి ఇండి స్మాల్ పి ఇండికేట్స్ ది హోల్ కాన్సన్ట్రేషన్ మీన్స్ మెజారిటీ క్యారియర్ కాన్సన్ట్రేషన్. అండర్స్టాండ్? అలానే క్యాపిటల్ పి పి రీజియన్లోనే మైనారిటీ క్యారియర్స్ ఏంటి, ఎలక్ట్రాన్స్. ఎలక్ట్రాన్స్ రిప్రజెంటెడ్ బై స్మాల్ ఎన్. ఇది తీసుకున్నారనుకోండి, ఫస్ట్ వన్ ఈజ్ ద మెజారిటీ క్యారియర్ కాన్సన్ట్రేషన్, సెకండ్ వన్ ఈజ్ ద మైనారిటీ క్యారియర్ కాన్సన్ట్రేషన్. మెజారిటీ పి రీజియన్లో మెజారిటీ క్యారియర్ కాన్సన్ట్రేషన్ ఈజ్ ద స్మాల్ పి. అంటే ఇక్కడ పి అండ్ సబ్స్క్రిప్షన్ నోటేషన్ పిఏ ఎన్ రిప్రజెంట్స్ ది టైప్ ఆఫ్ రీజియన్. సో దిస్ పి ఈజ్ ద నాట్ క్యాపిటల్ స్మాల్ లెటర్స్, దిస్ పి ఈజ్ క్యారియర్ కాన్సన్ట్రేషన్ హోల్స్. ఓకేనా, హోల్స్ ఇన్ పి రీజియన్, హోల్స్ ఇన్ ఎన్ రీజియన్. బట్ పి రీజియన్లో హోల్స్ అనేవి మెజారిటీ అవుతాయి కాబట్టి ఇట్ కన్స్టిట్యూట్ ఏ కరెంట్గా తీసుకున్నారనుకోండి, మెజారిటీ క్యారియర్ కరెంట్, మైనారిటీ క్యారియర్ కరెంట్. సో కరెంట్ రిలేటెడ్ తీసుకుంటే కనుక హోల్స్ అండ్ ఎలక్ట్రాన్స్ రీజియన్స్ మనకి మెజారిటీ క్యారియర్ కాన్సన్ట్రేషన్ అంటే మైనారిటీ క్యారియర్ కాన్సన్ట్రేషన్లో డిఫెండ్ చేస్తాము. లైక్ current in holes, okay, current ip means hole carrier concentration current is konde in region, that region is p region or n region, ante ip ipp or ipn. Sir, observe cheyandi, what is the difference between these two? Both are current. నెక్స్ట్ రీజియన్ ఈజ్ ద హోల్ రీజియన్ ఇస్ పి రీజియన్ అండ్ రీజియన్. సబ్స్క్రిప్ట్ నోటేషన్ రిప్రజెంట్స్ ది రీజియన్, పిటిఏ రీజియన్ అండ్ ఎన్ టైప్ రీజియన్. అండ్ మిడిల్ పార్ట్ ఈజ్ ద క్యారియర్ కాన్సన్ట్రేషన్, హోల్ క్యారియర్ కాన్సన్ట్రేషన్. కాబట్టి ఇట్ ఈస్ ద ఐపిపి రిప్రజెంట్స్ హోల్ క్యారియర్ కాన్సన్ట్రేషన్ మీన్స్ మెజారిటీ డ్రిఫ్ట్ కరెంట్ అంటాం దీన్నే. ఓకేనా, ప్రీవియస్ డెరివేషన్స్లో కూడా మనకి డ్రిఫ్ట్ కరెంట్ ఒకసారి డిఫైన్ చేసుకున్నారు.
mesotic error current. Here also IPN represents the magnetic error concentration. So andilo diffusion current. Drift current in terms of current representation iskunte drift current diffusion current. What do you mean diffusion? The carrier concentration move from higher concentration, the carriers move from higher concentration to lower concentration. Carriers move from higher concentration to lower concentration. That is known as diffusion. A diffusion lo mana current source iskunnaru ankonde current drift current diffusion. So drift current and diffusion current. Idi diode current equation dwara chesetappudu ivanni kuda vastayi. వీటిలో ఇప్పుడు మనం తీసుకునేది ఛార్జ్ డెన్సిటీ కూడా యూస్ఫుల్ అన్నమాట అండి. రైట్, కేర్ఫుల్ లిజన్ అలౌ. ఇఫ్ స్మాల్ ఎన్ నో స్మాల్ ఎన్ ఇస్ ద ఎలక్ట్రాన్ కాన్సన్ట్రేషన్, స్మాల్ పి ఇస్ ద హోల్ కాన్సన్ట్రేషన్. Right, n is the concentration of electrons and p is concentration of holes. Then law of mass and start with transposition is important. Also competitive level questions also. So law of mass action means concentration of holes. The product of electron and hole. Okay, concentration, you know, concentration of electron is the small n, no? Concentration of hole is the product of in sir, voice breaking, is sir. The n, no? Sir, voice breaking. Okay. Okay. ఏం చేద్దాం మరి, సిగ్నల్ ఒకసారి అప్ అండ్ డౌన్స్ వస్తున్నాయి. ఓకే ఓకే, చూడండి కొంచెం డైరెక్షన్ మార్చాను. ఓకే, వినిపిస్తుందా ఇప్పుడు? ఓకే సార్. రైట్ అమ్మా, రైట్ అమ్మా, ఓకే, చెప్తా ఉండండి, పర్లేదు. ఒకసారి ఏదైనా డైరెక్షన్ తో చేంజ్ చేస్తా ఉంటాను, నో ప్రాబ్లం. నౌ లా ఆఫ్ మాస్ యాక్షన్ లా ది ప్రొడక్ట్ ఆఫ్ కాన్సన్ట్రేషన్ ఆఫ్ ఎలక్ట్రాన్ అండ్ హోల్. సో ఇక్కడ ఎలక్ట్రాన్ కాన్సన్ట్రేషన్ ఎన్, హోల్ కాన్సన్ట్రేషన్ పి, ప్రొడక్ట్ కరెంట్ తీసుకున్నారు కాబట్టి ఇట్ ఈస్ ఈక్వల్స్ టు ది, ఇట్ ఈస్ ఆల్వేస్ ద కాన్స్టెంట్ ఎట్ ఏ ఫిక్స్డ్ టెంపరేచర్ ఈజ్ నోన్ యాజ్ మాస్ యాక్షన్ లా, లేదంటే లా ఆఫ్ మాస్ యాక్షన్. ఓకేనండి, దట్ ఈస్ ఎన్ ఇంటూ పి ఈక్వల్స్ టు ఎన్ఐ స్క్వేర్ అన్నారు. సో ఎన్ ఇంటూ పి ఈక్వల్స్ టు ఎన్ఐ స్క్వేర్, దీన్ని మనకి ఇట్ ఈస్ ఆల్వేస్ కాన్స్టెంట్ అన్నారు. నౌ ఎట్ ఫిక్స్డ్ టెంపరేచర్ వేర్ ఎన్ఐ మీన్, ఇక్కడ చూడండి ఇంట్రిన్సిక్ కాన్సన్ట్రేషన్, ఎన్ఐ ఈజ్ ద ఇంట్రిన్సిక్ కాన్సన్ట్రేషన్. మనకి ఎన్ఐ అనేది ఎక్కడ తీసుకున్నాము, టైప్ ఆఫ్ సెమీకండక్టర్స్ క్లాసిఫికేషన్ ఆఫ్ సెమీకండక్టర్స్ లో ఇంట్రిన్సిక్ సెమీకండక్టర్, ఎక్స్ట్రిన్సిక్ సెమీకండక్టర్. సో ఇక్కడ తీసుకున్నది ఏంటి, స్క్వేర్ ఆఫ్ ఇంట్రిన్సిక్ సెమీకండక్టర్ ఈక్వల్స్ టు ప్రొడక్ట్ ఆఫ్ ది ఎక్స్ట్రిన్సిక్ సెమీకండక్టర్ మెటీరియల్ కాన్సన్ట్రేషన్స్, ఎలక్ట్రాన్ కాన్సన్ట్రేషన్ అండ్ హోల్ కాన్సన్ట్రేషన్. సో ఇక్కడ రిలేషన్లో ఇంట్రిన్సిక్ ఎక్స్ట్రిన్సిక్ రెండింటిలో కూడా రిలేషన్స్ మనకు ఐడెంటిఫై చేస్తాం మాస్ యాక్షన్ లాలో. ఓకే, దేర్ఫోర్ ఎన్ఐ ఈజ్ ద ఇంట్రిన్సిక్ కాన్సన్ట్రేషన్, ఫంక్షన్ ఆఫ్ టెంపరేచర్, ఇది ఫంక్షన్ ఆఫ్ టెంపరేచర్. సో ఈ ఫర్దర్ ఈక్వేషన్ ఎక్కడ ఇచ్చేసారంటే టెంపరేచర్ రిలేటెడ్ ఈక్వేషన్స్ నెసెసిటీ వచ్చినప్పుడు ఈక్వేషన్ చేయాల్సి ఉంటుంది, గుర్తుపెట్టుకోండి. నెక్స్ట్ బై యూజింగ్ ఇట్ హియర్ దిస్ పాయింట్ ఈజ్ ఆల్సో వన్ ఆఫ్ ది కాంపిటేటివ్ లెవెల్ ఇంపార్టెంట్ క్వశ్చన్. మీరు కావాలంటే గేట్ ఎగ్జామినేషన్స్ కానీ యూపీఎస్ ఎగ్జామ్స్, మనకి ఇంజనీరింగ్ సర్వీసెస్ ఉంటాయి ఇక్కడ చూసారండి, అవి యూపీఎస్లో ఇంజనీరింగ్ సర్వీసెస్, అవి ఓల్డ్ పేపర్స్ కనుక తీసుకుంటే ఇప్పుడు నేను చెప్పే ఇంపార్టెంట్ జనరలైజ్డ్ క్వశ్చన్స్ అన్ని కూడా ఉంటాయి మీకు. ఓకేనా, అవి కూడా చెక్ చేసుకుంటూ ఉండమ్మా మీరు, గేట్ పేపర్స్ కానీ ఫర్దర్ కాంపిటేటివ్ లెవెల్ ఏపీపీఎస్సీ కానీ యూపీఎస్ ఎగ్జామ్స్ కానీ ఎలక్ట్రానిక్స్ చూస్ చేస్తున్న వాళ్ళకి ఈ క్వశ్చన్స్ ఫ్రీక్వెంట్గా వస్తూ ఉంటాయి, అబ్జర్వ్ చేయండి. సో బై యూజింగ్ లా ఆఫ్ మాస్ యాక్షన్ లా ఇట్ ఈస్ పాసిబుల్ టు క్యాల్కులేట్ మెజారిటీ అండ్ మైనారిటీ క్యారియర్ కాన్సన్ట్రేషన్.
ఈ పాయింట్ అంతా కూడా మీకు ఇందాక డిస్కస్ చేశాను. మెజారిటీ అండ్ మైనారిటీ క్యారియర్ కాన్సన్ట్రేషన్. సపోజ్ ఎన్ టైప్ మెటీరియల్లో పి టైప్ మెటీరియల్స్ తీసుకున్నప్పుడు క్యారియర్ కాన్సన్ట్రేషన్ ఎన్ టైపు, ఎన్ టైప్ రీజియన్లో ఎలక్ట్రాన్ కాన్సన్ట్రేషన్ తీసుకుంటే మెజారిటీ వస్తుంది, ఎన్ టైప్ రీజియన్స్కి హోల్ కాన్సన్ట్రేషన్ తీసుకుంటే మైనారిటీ అవుతుంది. సో దట్ ఈస్ ద డిఫరెన్స్. అంటే ఎన్ఎన్ పీపీ చూడండి, బోత్ నేమ్స్ ఆర్ సేమ్. ఎన్ఎన్ మీన్స్ ఎన్ రీజియన్ కాన్సన్ట్రేషన్ ఆఫ్ ఎలక్ట్రాన్ అని, సబ్స్క్రిప్ట్ నోటేషన్ టైప్ ఆఫ్ రీజియన్, ఓకేనండి. అలాగే ఇక్కడ సబ్స్క్రిప్ట్ నోటేషన్ పి, దట్ మీన్స్ పి రీజియన్ లో కాన్సన్ట్రేషన్ ఆఫ్ హోల్. దిస్ టైప్ ఆఫ్ నోటేషన్ ఈజ్ ఈక్వల్స్ టు ది మెజారిటీ, గుర్తు పెట్టుకోండి అవి, ఓకేనా, మెజారిటీ. మరి మైనారిటీ ఏమవుతున్నాయి, క్యారియర్ కాన్సన్ట్రేషన్ ఎలక్ట్రాన్ లో తీసుకున్నప్పుడు పి రీజియన్ లో అయితే దట్ ఈస్ ఎన్పి, ఎన్ సబ్స్క్రిప్ట్ ఈజ్ ద మైనారిటీ క్యారియర్ కాన్సన్ట్రేషన్, అండ్ హియర్ పి విత్ ఎన్ రీజియన్, క్యారియర్ కాన్సన్ట్రేషన్ విత్ ఎన్ రీజియన్. ఈ రెండు చూడండి ఆపోజిట్ ఉన్నాయి, ఎన్పి పిఎన్, ఓకేనా. దిస్ ఈస్ దిస్ టైప్ ఆఫ్ కాన్సన్ట్రేషన్ ఆర్ మైనారిటీ క్యారియర్ కాన్సన్ట్రేషన్. కాబట్టి ఫర్దర్గా వస్తుందో చెక్ చేయండి. దేర్ఫోర్ బై యూజింగ్ లా ఆఫ్ మాస్ యాక్షన్ లా, ఇట్ ఈస్ పాసిబుల్ టు క్యాల్కులేట్ మెజారిటీ అండ్ మైనారిటీ క్యారియర్ కాన్సన్ట్రేషన్ ఇన్ ఎన్ టైప్ అండ్ పి టైప్ మెటీరియల్. ఇది ఇక్కడ మెటీరియల్ అది. లెట్ ఎన్ సబ్స్క్రిప్ట్ డి అన్నాం, ఈ టర్మ్ ఎక్కడ యూజ్ చేస్తామని గుర్తుందండి, క్లాసిఫికేషన్ ఆఫ్ సెమీకండక్టర్స్లో ఎక్స్ట్రిన్సిక్ సెమీకండక్టర్, ఎక్స్ట్రిన్సిక్ సెమీకండక్టర్ ఎన్ టైప్, కానీ ఎన్ టైప్ సబ్స్క్రిప్ట్ నోటేషన్ ఇస్ ద ఎన్డి అన్నాం, స్టేట్ ఆఫ్ డోనార్ స్టేట్ అని. సో ఎన్డి ఈజ్ ద కాన్సన్ట్రేషన్ ఆఫ్ డోనార్ ఆటమ్స్. అదే పి టైప్ తీసుకుంటే యాక్సెప్ట్ ది ఆటమ్స్ ఇన్ ది పి టైప్, దట్ ఈస్ ఎన్ఏ, యాక్సెప్టర్ స్టేట్ అంటాం అవి. సో ఎన్ఏ ఈజ్ ద కాన్సన్ట్రేషన్ ఆఫ్ యాక్సెప్టర్ ఆటమ్స్. అదే ఇప్పుడు లెట్ ఎన్ఏ ఈజ్ ద కాన్సన్ట్రేషన్ ఆఫ్ డొనర్ ఆటమ్స్, అండ్ ఎన్ సబ్స్క్రిప్ట్ క్యాపిటల్ ఏ ఈజ్ ద కాన్సన్ట్రేషన్ ఆఫ్ యాక్సెప్టర్ ఆటమ్. ఇది పి టైప్ లో మనం రిప్రజెంట్ చేసాము క్లాసిఫికేషన్ ఆఫ్ ది సెమీకండక్టర్స్, ఇది ఎన్ టైప్ లో రిప్రజెంట్ చేసాము. ఓకే నెక్స్ట్ లైన్ చూడండి, ద టోటల్ పాజిటివ్ ఛార్జ్ డెన్సిటీ, టోటల్ పాజిటివ్ ఛార్జ్ డెన్సిటీ ఈజ్ ఎన్డి ప్లస్ పి. ఇక్కడ చూడండి టోటల్ పాజిటివ్ ఛార్జ్ అన్నాం, మనకి ఎన్ టైప్లో పాజిటివ్ ఛార్జ్ తీసుకుంటామో పి టైప్లో నెగిటివ్ ఛార్జ్ తీసుకుంటాం కదా. నౌ ఎంత ద టోటల్ పాజిటివ్ ఛార్జ్ డెన్సిటీ ఎన్డి ప్లస్ హోల్స్, కాన్సన్ట్రేషన్ ఆఫ్ హోల్స్. ఇక్కడ రెండు ఆపోజిట్లో ఉంటాయి, ఇది ఎన్ టైప్లో కాన్సన్ట్రేషను ప్లస్ హోల్ పాజిటివ్ ఛార్జ్ కాబట్టి ప్లస్ బి, మనకి నెగిటివ్ ఛార్జ్ తీసుకున్నప్పుడు ఎన్గా తీసుకోవాలి. సో పాజిటివ్ ఛార్జ్ డెన్సిటీ ఈజ్ ఎన్డి ప్లస్ పి, సిమిలర్లీ నెగిటివ్ ఛార్జ్ డెన్సిటీ ఈజ్ ఎన్ఏ ప్లస్ స్మాల్ ఎన్. చేత గుర్తుపెట్టుకున్నాం ఇవి, ఓకేనా. యూజింగ్ దిస్ ఈక్వేషన్ ఎక్కడి నుంచి పెడుతున్నాను, రైట్, టోటల్ పాజిటివ్ ఛార్జ్ డెన్సిటీ యూనో ఎన్డి ప్లస్ పి అన్నాము, సిమిలర్లీ నెగిటివ్ ఛార్జ్ డెన్సిటీ ఇస్ ద ఎన్ఏ ప్లస్ ఎన్. సిన్స్ ద సెమీకండక్టర్ ఈజ్ ఎలక్ట్రికల్లీ న్యూట్రల్, ఓకే, ఇట్ ఈస్ వన్ ఆఫ్ ది ఇంపార్టెంట్ పాయింట్ ఇన్ ది ఎక్స్టర్నల్ ఎగ్జామినేషన్ ఆల్సో. ద సెమీకండక్టర్ ఈజ్ ఎలక్ట్రికల్లీ న్యూట్రల్, అక్కడ క్వశ్చన్ ఎలా అడితే తెలుసా, వాట్ ఈస్ ద కండిషన్ ఆఫ్ ఇన్ ది సెమీకండక్టర్, సెమీకండక్టర్ ఎక్స్టర్నల్లీ న్యూట్రల్, ఆ కండిషన్ అడిగినప్పుడు ఇది రాయాల్సి ఉంటుంది, ఎన్డి ప్లస్ పి అండ్ ఎన్ఏ ప్లస్ ఎన్. సో ఈ రెండు ఈక్వల్ చేసినప్పుడు వాట్ ఈస్ ద ఈక్వల్ కండిషన్ అంటే కనుక బోత్ సైడ్స్ ఎలా అయినా అడగవచ్చు, ఎన్డి ప్లస్ పి ఈక్వల్స్ ఎన్ఏ ప్లస్ ఎన్ఏ, విచ్ ఇస్ ద కండిషన్ అంటే ఇట్ ఈస్ ఎలక్ట్రికల్లీ న్యూట్రల్ కండిషన్ అని రాయాల్సి ఉంటుంది. ఓకే దెన్ ద సెమీకండక్టర్ ఈజ్ ఎలక్ట్రికల్లీ న్యూట్రల్, ద మ్యాగ్నిట్యూడ్ ఓకే పాజిటివ్ ఛార్జ్ డెన్సిటీ మస్ట్ ఈక్వల్ టు నెగిటివ్ ఛార్జ్ డెన్సిటీ. అండర్స్టాండ్, ద మ్యాగ్నిట్యూడ్ ఆఫ్ ది పాజిటివ్ ఛార్జ్ డెన్సిటీ మస్ట్ ఈక్వల్స్ టు ది
నెగిటివ్ చార్జ్ డెన్సిటీ. ఈ కండిషన్ మనం ఒక్కొక్క చోట వాడడం సెమీ కండక్టర్ లో. వేరేస్ ఇంట్రిన్సిక్ సెమీ కండక్టర్ కండిషన్. ఓకేనా, సెమీ కండక్టర్ క్లాసిఫికేషన్స్ లో ఫస్ట్ ఇంట్రిన్సిక్ సెమీ కండక్టర్ కండిషన్. వాట్ ఈస్ దట్ కండిషన్? ద కాన్సన్ట్రేషన్ ఆఫ్ ఎలక్ట్రాన్స్, ద నెంబర్ ఆఫ్ ఎలక్ట్రాన్స్ ఈజ్ ఆల్వేస్ ఈక్వల్స్ టు ది నెంబర్ ఆఫ్ హోల్స్ అన్నాం. అక్కడ ఇంట్రిన్సిక్ కండిషన్ లో యూజ్ చేసాము. ఇక్కడ చార్జ్ డెన్సిటీ తీసుకునేటప్పటికి ఏమవుతుంది? ఓకేనా, పాజిటివ్ చార్జ్ నెగిటివ్ చార్జ్ కండిషన్స్ లో ఇది పాజిటివ్ చార్జ్ డేటా ఇస్ ఎన్డీ ప్లస్ పి, అంటే ఎన్ టైప్ ఎక్స్టెండ్ సెమీ కండక్టర్ పాజిటివ్ చార్జ్ పి తీసుకుంటారు. పి టైప్ సెమీ కండక్టర్ దాంట్లో ఎన్ఏ ప్లస్, నెగిటివ్ చార్జ్ ఎన్ తీసుకుంటాం. ఓకేనా, ఈ రెండు కూడా కొంచెం ఆపోజిట్ ఉంటే జాగ్రత్త చేయండి. నౌ బోత్ కండిషన్స్ చార్జ్ డెన్సిటీ సార్ ఈక్వల్, పాజిటివ్ అండ్ నెగిటివ్ చార్జ్ సో ఈక్వేట్ చేయండి. నౌ ఇట్ ఈస్ ఎన్డి ప్లస్ పి ఈక్వల్స్ టు ఎన్ఏ ప్లస్ ఎన్. ఇక్కడ ఏవైతే కండిషన్ తీసుకున్నారో దానికి ఈక్వల్ చేస్తే ఈక్వేషన్ వస్తుంది. ఇట్ ఈస్ కాల్డ్ ఎలక్ట్రికల్లీ న్యూట్రల్ కండిషన్. దీన్ని రీరైట్ దిస్ ఈక్వేషన్ కోడ్ కూడా రాయొచ్చు. సో ఇక్కడ చూడండి, ఫస్ట్ కాంబినేషన్లో ఎన్ టైప్ ఎక్స్టెన్సివ్ సెమీ కండక్టర్ విత్ పాజిటివ్ ఛార్జ్ తీసుకున్నాం. సో అలా కాకుండా ఎన్ టైప్ పి టైప్ ఒకే సైడ్ రాసి ఎలక్ట్రాన్స్ అండ్ హోల్స్ ఎన్ సైడ్ తీసుకున్నారు అనుకోండి కాన్సన్ట్రేషన్స్. ఓకే, ఇట్ ఈస్ ద ఈజీలీ ఐడెంటిఫికేషన్స్. ద ఈజీ ఐడెంటిఫికేషన్ డేటా ఈస్ ఎన్డి ఎన్ మైనస్ పిగా రాయొచ్చు, లేదంటే పి మైనస్ ఎన్గా ఎలానే రాయొచ్చు. ఫస్ట్ డోనర్ స్టేట్ ఎలక్ట్రాన్స్ మనకు ఇంపార్టెంట్ కాబట్టి ఎన్డి మైనస్ ఎన్ఏ. రీరైట్ దిస్ ఈక్వేషన్, ఎన్డి మైనస్ ఎన్ఏ ఓకే ఈక్వల్స్ టు హౌ మచ్? ఈ ఎన్ అండి ఇటు వైపు తీసుకొచ్చేస్తాం కదా, నెక్స్ట్ పిని ఇటు వైపు తీసుకురండి. నో ఎన్ మైనస్ పి ఇట్ ఈస్ ఈక్వల్ టు కాన్సన్ట్రేషన్ ఆఫ్ ఎలక్ట్రాన్ మైనస్ ద కాన్సన్ట్రేషన్ ఆఫ్ హోల్స్. ఇట్ ఈస్ ఆల్సో సేమ్ ఇన్ ది ఎలక్ట్రికల్ న్యూట్రల్ కండిషన్. డిఫరెన్స్ ఇట్ ఈస్ ఈక్వల్స్ టు ది డిఫరెన్స్ ఆఫ్ ఎన్ టైప్ అండ్ పి టైప్ స్టేట్స్ ఈక్వల్స్ టు ది డిఫరెన్స్ ఆఫ్ ది ఎలక్ట్రాన్ అండ్ హోల్ కాన్సన్ట్రేషన్. జాతకు అబ్జర్వ్ చేయండి, అవి ఫస్ట్ ఎన్డి ఎన్ టైప్ ఎక్స్టెన్సివ్ సెమీ కండక్టర్ లో ఓకేనా క్యారియర్ కాన్సన్ట్రేషన్ ఏంటి ఎన్ ఉంటుంది. అంటే ఫస్ట్ ఎన్డే తీసుకున్నప్పుడు లెఫ్ట్ సైడ్ రైట్ సైడ్ కాన్సన్ట్రేషన్స్ ఎలక్ట్రానే కాబట్టి నౌ ఎన్ ఈజ్ ఈక్వల్. అలాగే నెక్స్ట్ ఈక్వేషన్ పి. సో పి టైప్ ఎక్స్టెన్సివ్ సెమీ కండక్టర్ ఎన్ఏ, దట్స్ వై ఎన్ఏ క్యారియర్ కాన్సన్ట్రేషన్ హోల్స్ పి తీసుకున్నాము రైట్ సైడ్. సో ఎన్డి మైనస్ ఎన్ఏ ఈక్వల్స్ టు ఎన్ మైనస్ పి. ఎన్డి కరస్పాండింగ్ కాన్సన్ట్రేషన్ ఈజ్ ఎలక్ట్రాన్, ఎన్ఏ కరస్పాండింగ్ ఈక్వల్ టు ది క్యారియర్ కాన్సన్ట్రేషన్ ఆఫ్ హోల్స్. ఇది వన్ టైప్ ఈక్వేషన్. మరి దీని రివర్స్ లో కూడా రాసుకోవచ్చు కదా. ఒకవేళ ఎన్ఏ మైనస్ ఎన్డి రాశాను అనుకోండి, ఓకేనా, సేమ్ ఈక్వేషన్ దిస్ వన్ ఎన్ఏ ఫస్ట్ అయ్యండి, ఎన్ఏ మైనస్ ఎన్డి, అంటే ఎన్డిని వైపు తీసుకొస్తున్నాం, ఎన్ఏ మైనస్ ఎన్డి ఈక్వల్స్ టు దీని నుంచి చూసి చెప్పేయచ్చు మీరు ఎన్ఏ. సో ఎన్డిని వైపు తీసుకొచ్చాం కదా, నెక్స్ట్ ఎన్ని తీసుకెళ్ళండి, పి మైనస్ ఎన్ అవుతుంది. మళ్ళీ దిస్ ఈజ్ ఈక్వల్ టు పి మైనస్ ఎన్. ఒకసారి అబ్జర్వ్ చేయండి, అవి పి టైప్ ఎక్స్టెన్సివ్ సెమీకండక్టర్ డోనర్ స్టేట్ యాక్సెప్టర్ స్టేట్ ఇస్ ఎన్ఏ. కరస్పాండింగ్ పి టైప్ లో మనకి కాన్సన్ట్రేషన్స్ ఏమంటాయి, హోల్స్ ఉంటాయి, కాబట్టి పి వస్తుంది ఫస్ట్. అంటే ఇక్కడ ఫస్ట్ ఎన్ఏ వచ్చిందంటే దాని కరస్పాండింగ్ కాన్సన్ట్రేషన్ మెటీరియల్ అవ్వాలి, ఐ మీన్ ఎన్ టైప్ ఆర్ పి టైప్ అని తెలియాలి. నెక్స్ట్ ఎన్డి సెకండ్ టైప్ ఎన్డి, ఇట్ ఈస్ ఎన్ టైప్ ఎక్స్టెన్సిక్. ఓకేనా, సో ఎన్ టైప్ ఎక్స్టెన్సిక్ లో కాన్సన్ట్రేషన్స్ ఏంటి, ఎలక్ట్రాన్ కాన్సన్ట్రేషన్. సో ఇది మెయిన్ ఈక్వేషన్ ఇది. దీని నుంచి మీకు ఎన్ఏ మైనస్ ఎన్డి రాయొచ్చు, అదర్వైజ్ ఎన్డి మైనస్ ఎన్ఏ రాయొచ్చు, మీకు ఏది కనుండి ఉంటే అది ఫాలో అవ్వచ్చు. ఓకేనా, నవ్ ఎన్ఏ మైనస్ ఎన్డి ఈజ్ ఈక్వల్ టు పి మైనస్ ఎన్. ఈ ఈక్వేషన్ ఎలా అయినా మనం యూటిలైజ్ చేసుకోవచ్చు. ప్లీజ్ రిమెంబర్, ఒకవేళ మీకు డౌట్ వస్తే ఆల్ఫాబెటికల్లో మనకి సీక్వెన్స్ ఏది ఫస్ట్ వస్తుంది, ఫస్ట్ ఎన్ వస్తుంది, తర్వాత పి కదా. ఆ ఆర్డర్లో గుర్తుపెట్టుకున్నారు అనుకోండి, ఎన్ మైనస్ పి ఈక్వల్స్ టు ఎన్ మైనస్ పి ఈక్వల్స్ టు ఎన్ మీన్స్ డోనర్ స్టేట్ ఎన్డి మైనస్ పి మీన్స్ ఎన్ఏ. సో ఇది ఇంకా మీకు ఇప్పటికే మర్చిపోకుండా ఈ క్వశ్చన్ గుర్తుపెట్టుకోవాలి. ఓకేనా, కాన్సన్ట్రేషన్ ఆఫ్ ఎలక్ట్రాన్ అండ్ కాన్సన్ట్రేషన్ ఆఫ్ హోల్స్ యాజ్ పర్ ది ఆల్ఫాబెటికల్ ఎన్ కమ్స్ ఫస్ట్ లెటర్ కాబట్టి
ఎన్ మైనస్ పీగా తీసుకుంటే ఈజ్ ఈక్వల్ టు ఎన్కి పీగా కరస్పాండింగ్ స్టేట్స్ డిఫైన్ చేయొచ్చు. సో దట్ ఈస్ ఎలక్ట్రికలీ న్యూట్రల్ కండిషన్. ఇట్ ఈస్ ఇన్ ది ఇట్ ఈస్ అట్ ది టెంపరేచర్ ఈక్వలెంట్ ఓకేనా, టెంపరేచర్ రిలేటెడ్. అన్నావు మనకు కావాల్సింది ఏంటంటే దీన్ని చేయాల్సి ఫైండ్ అవుట్ చేయాల్సిన ఈక్వేషన్స్ ప్రివియస్ చెప్పాను అవి. ఫైండ్ అవుట్ ది పాసిబిలిటీ, ద పాసిబుల్ టు క్యాల్కులేట్ ది మెజారిటీ అండ్ మైనారిటీ క్యారియర్ కాన్సన్ట్రేషన్ ఎక్కడ ఉంది సార్ అండి అవి. బై యూజింగ్ లా ఆఫ్ మాస్ యాక్షన్ ఇట్ ఈస్ పాసిబుల్ టు క్యాల్కులేట్ మెజారిటీ అండ్ మైనారిటీ క్యారియర్ కాన్సన్ట్రేషన్స్. ఇప్పుడు ఈ ఈక్వేషన్ న్యూట్రాలిటీ కండిషన్ ఈక్వేషన్ ఇచ్చేసుకుని మెజారిటీ అండ్ మైనారిటీ క్యారియర్ కాన్సన్ట్రేషన్స్ ఫైండ్ అవుట్ చేద్దాం. రైట్, సో ఇది వచ్చేస్తే కనుక డైరెక్ట్ కరెంట్ ఈక్వేషన్స్ లో మైనారిటీ డిఫ్ట్ అండ్ డిఫ్యూజన్ కరెంట్స్ ఈజీగా సాల్వ్ చేసుకోవచ్చు. ఓకే, ఇది డయాగ్రామ్. 91 మెంబర్స్ వచ్చారా, మా నోట్ చేసుకున్నారా? 91 లో నాది ఒక నెంబర్ కాబట్టి తీసేస్తే 5 మెంబర్స్ ఉండి ఉంటారు ఆబ్సెంట్స్. చెక్ చేసుకోండి. రైట్, జాతకునండి అమ్మవి. నెక్స్ట్ ఫైండ్ అవుట్ ది మెజారిటీ అండ్ మైనారిటీ క్యారియర్ కాన్సన్ట్రేషన్ క్యాల్కులేట్ చేసేటప్పుడు ఫస్ట్ కన్సిడర్ ఎనీ వన్ ఆఫ్ ది ఎనీ టైప్ ఆఫ్ మెటీరియల్. లెట్ అస్ కన్సిడర్ ఎన్ టైప్ మెటీరియల్. సో ఫస్ట్ ఎన్ టైప్ లో తీసుకుంటున్నాం. ఇన్ ది ఎక్స్ట్రిన్సిక్ సెమీ కండక్టర్ 2 టైప్స్ ఆఫ్ సెమీ కండక్టర్స్, పి టైప్ అండ్ ఎన్ టైప్. ఓకేనా, బేసికల్ మనకి ఎలక్ట్రానిక్స్ రిలేటెడ్ ఫస్ట్ ప్రిఫర్ చేయండి, నెక్స్ట్ హోల్స్. నౌ ఎన్ టైప్ రీజన్ తీసుకున్నప్పుడు కన్సిడర్ ఎన్ ఎన్ టైప్ మెజారిటీ ఎన్ టైప్ మెటీరియల్ హ్యావింగ్ ఎన్ఏ ఈక్వల్స్ టు 0. అంటే మనకి ఎన్ టైప్ మెటీరియల్ తీసుకున్నప్పుడు పి టైప్ యాక్సెప్టర్ సైడ్ 0గా తీసుకోవాలి ఫ్రమ్ ది న్యూట్రాలిటీ కండిషన్. ఇన్ని న్యూట్రాలిటీ కండిషన్ ఇస్ ఇందాక రాస్తాం కదా, ఎన్డి మైనస్ ఎన్ఏ ఈక్వల్స్ టు ఎన్ మైనస్ పి. గుర్తుందా ఈక్వేషన్, ప్రివియస్ ఈక్వేషన్? వన్స్ అగైన్ ఫస్ట్ డి ఎలక్ట్రాన్స్ రిలేటెడ్ చెప్తున్నాను అవి. ఎన్డి మైనస్ ఎన్ఏ ఈక్వల్స్ టు కరస్పాండింగ్ కాన్సన్ట్రేషన్ ఏంటండి అవి, ఎన్ మైనస్ పి. సో ఒకటి ఫాలో అవ్వండి జాగ్రత్తగా, అని కన్ఫ్యూజ్ అవ్వద్దు. ఫస్ట్ ఎలక్ట్రాన్ హోల్ కాబట్టి ఇది కరస్పాండింగ్ ఎన్డి అండ్ ఎన్ఏ. ఇప్పుడు ఎన్ టైప్ మెటీరియల్ తీసుకుంటున్నారు ఓకేనా, ఎన్ టైప్ తీసుకుంటున్నారు కాబట్టి పి రీజన్ ఏం చేయమన్నారు, పి టైప్ ది ఎన్ఏ కాన్సన్ట్రేషన్ ఆఫ్ యాక్సెప్టర్ ది 0 తీసుకోమంటున్నారు. దట్ ఈస్ ద కన్సిడరేషన్ ఫ్రమ్ ది న్యూట్రాలిటీ కండిషన్. ఇప్పుడు 0 తీసుకున్నాం అనుకోండి, అప్పుడు ఏమవుతుంది, ఈ కండిషన్స్ లో ఇక్కడ ఎన్ మెటీరియల్ తీసుకున్నాం కాబట్టి ఎన్ ఈజ్ మచ్ గ్రేటర్ దాన్ పి. ఎన్ మీన్స్ ద కాన్సన్ట్రేషన్ ఆఫ్ ఎలక్ట్రాన్ ఈజ్ మచ్ గ్రేటర్ దాన్ పి అయినప్పుడు మనకి ఎన్ఏ అనేది నెగ్లెక్ట్ చేసేసుకుంటాం. అలాగే పి టైప్ రీజియన్ తీసుకున్నారనుకోండి, సో పి టైప్ రీజియన్ తీసుకుంటే ఏమవుతుంది, పి ఈజ్ మచ్ గ్రేటర్ దాన్ ఎన్ దెన్ ఎన్డి ఈజ్ 0. అది సెకండ్ రీజియన్కి వస్తుంది అనమాట. ఓకే, నౌ లెట్ అస్ కన్సిడర్ ఫర్ ఎన్ టైప్ రీజియన్ ద ఎన్ఏ ఈజ్ 0. ఓకే, దెన్ ద నెంబర్ ఆఫ్ ఎలక్ట్రాన్స్ ఈజ్ మచ్ గ్రేటర్ దెన్ నెంబర్ ఆఫ్ హోల్స్. సో ఎన్ఏ కనుక 0 తీసుకున్నప్పుడు ఎన్ టైప్ మెటీరియల్స్ లో కండిషన్ ఏమో అప్లై చేస్తున్నాము, కాన్సన్ట్రేషన్ ఆఫ్ ఎలక్ట్రాన్ ఈజ్ మచ్ గ్రేటర్ దెన్ కాన్సన్ట్రేషన్ ఆఫ్ హోల్, ఎన్ ఈజ్ మచ్ గ్రేటర్ దెన్ పి. ఒకే సింబల్ అండి అవి. ఎన్ టైప్ తీసుకున్నప్పుడు కాన్సన్ట్రేషన్ ఆఫ్ ఎలక్ట్రాన్ హైయర్గా ఉండాలి, పి టైప్ తీసుకున్నప్పుడు కాన్సన్ట్రేషన్ ఆఫ్ హోల్ హైయర్గా ఉండాలి. రైట్, ఇక్కడ వరకు ఓకే. దెన్ కాన్సన్ట్రేషన్ ఆఫ్ ఎలక్ట్రాన్స్ ఇన్ ఎన్ టైప్, యు నో కాన్సన్ట్రేషన్ ఆఫ్ ఎలక్ట్రాన్ ఇన్ ఎన్ టైప్ నొటేషన్ ఈజ్ స్మాల్ ఎన్. ఓకేనా, సో ఇట్ ఈజ్ అప్రాక్సిమేట్లీ ఈక్వల్స్ టు ఎన్డి. ఇందాక ఇచ్చిన న్యూట్రాలిటీ ఈక్వేషన్స్ లో ఎన్డి మైనస్ ఎన్ఏ ఈజ్ ఈక్వల్ టు ఎన్ మైనస్ పి అన్నాము, వాటిలో ఎన్ ఈజ్ మచ్ గ్రేటర్ దెన్ పి అయితే కాన్సన్ట్రేషన్ ఆఫ్ హోల్ ఏమవుతుంది, నెగ్లిజిబుల్ అవుతుంది. అలాగే ఎన్ఏ 0 చేసేసాము, దెన్ రిమైనింగ్ ఈక్వేషన్ ఎన్ ఈజ్ అప్రాక్సిమేట్లీ ఈక్వల్స్ టు ఎన్డి. గట్ ఇట్? ఇంకా డౌట్ ఉంటే కనుక సార్ మళ్ళీ రాస్తున్నాను చూడండి, ఎన్డి మైనస్ ఎన్ఏ ఈక్వల్స్ టు ఎన్డి మైనస్ ఎన్ఏ ఈక్వల్స్ టు ఎన్ మైనస్ పి అన్నాం కదా,
n minus p. So here n is much greater than p condition తీసుకున్నాం ఇక్కడ. అప్పుడు ఏమవుతుంది? p neglect అవుతుంది. n is 0 అయిపోయింది. రిమైనింగ్ n is equal to d అయ్యింది. ఇది n is equal to d అన్నమాట. ఓకే? అలాగే p type రీజన్ లో కూడా. ఆల్సో ఇట్ ఇస్ ఈక్వల్స్ టు అంటే ఇక్కడ n ని ఏమనుకున్నాము? కాన్సంట్రేషన్ ఆఫ్ ఎలక్ట్రాన్ అన్నాము. ఇట్ ఈస్ ఇన్ ది n టైప్ రీజన్ కాబట్టి అగైన్ స్మాల్ n ఈజ్ ఈక్వల్ టు లెట్ n సబ్స్క్రిప్ట్ n. సబ్స్క్రిప్ట్ n రిప్రజెంట్స్ టైప్ ఆఫ్ అండర్ మెటీరియల్. ఏ మెటీరియల్ తీసుకున్నారు? n టైప్ రీజన్ లో తీసుకున్నారు కాబట్టి ఫస్ట్ నార్మల్ n ఈజ్ ద ఎలక్ట్రాన్ కాన్సంట్రేషన్ ఇన్ ద సబ్స్క్రిప్ట్ నొటేషన్ n మీన్స్ n టైప్ రీజన్. సో nn రిప్రజెంట్స్ ది మెజారిటీ క్యారియర్ కాన్సంట్రేషన్ ఇన్ n రీజన్. ఇట్ ఈస్ ఆల్సో ఈక్వల్స్ టు nd. అంటే ఎప్పుడన్నా మీకు ఎండిని రీప్లేస్ చేయాలి అంటే ఈ ఎన్ఎన్ ఈక్వేషన్ వాడుకుంటాం. ఓకేనండి? దట్ మీన్స్ నెంబర్ ఆఫ్ ఫ్రీ ఎలక్ట్రాన్స్ ఇన్ ఎన్ టైప్ మెటీరియల్ ఈజ్ నోన్ యాజ్ ఎన్ఎన్ ఈజ్ ఈక్వల్ టు ఓకే ఎన్డి. గుర్తుపెట్టుకోండి, ఇక్కడ ఆల్రెడీ ఎన్ ఈజ్ ఈక్వల్ టు ఎన్డి రాస్తారు. ఆ ఎన్ఎనే అగైన్ ఎన్ఎన్ రాస్తున్నాము. మీన్ నెంబర్ ఆఫ్ ఎలక్ట్రాన్స్ ఇన్ ఎన్ టైప్ మెటీరియల్ ఇక్కడ రాస్తాం చూడండి. సో దీన్ని బట్టి ఏమవుతుంది? రెండు సేమ్ లెటర్స్ వచ్చినప్పుడు దట్ ఈస్ కంపల్సరీ మెజారిటీ క్యారియర్ కాన్సన్ట్రేషన్ అవుతుంది. రెండు సేమ్ లెటర్స్ వచ్చినప్పుడు ఇందాక కూడా డిస్కస్ చేశాను అది. అలాగే పి టైప్ లో తీసుకున్నారు అనుకోండి, పి సబ్స్క్రిప్ట్ పి బోత్ ఆర్ స్మాల్ లెటర్స్. ఫస్ట్ పి రిప్రజెంట్స్ ది కాన్సన్ట్రేషన్ ఆఫ్ హోల్. సబ్స్క్రిప్ట్ నోటేషన్ ఈస్ ద యూజింగ్ టైప్ ఆఫ్ మెటీరియల్. సో కాన్సన్ట్రేషన్ ఆఫ్ హోల్ పి టైప్ లో తీసుకున్నప్పుడు రెండు పిపి రెండు సేమ్ లెటర్స్ ఉన్నాయి కాబట్టి దట్ ఈస్ ద హోల్ మెజారిటీ క్యారియర్ కాన్సన్ట్రేషన్. ఇక్కడ బోత్ సేమ్ ఎన్ఎన్ ఉన్నాయి కాబట్టి బోత్ ఆర్ మెజారిటీ క్యారియర్ కాన్సన్ట్రేషన్ ఇన్ ఎన్ టైప్. ఓకే, సో ఇట్స్ ఓవర్ ఇన్ ది ఎన్ టైప్ రీజియన్ మెజారిటీ క్యారియర్ కాన్సన్ట్రేషన్. మరి వాట్ అబౌట్ ఎన్ టైప్ రీజియన్ మైనారిటీ క్యారియర్ కాన్సన్ట్రేషన్? మరి మైనారిటీ క్యారియర్ కాన్సన్ట్రేషన్ తెలియాలి అంటే యూజింగ్ మాస్ యాక్షన్ లా. యూనో మాస్ యాక్షన్ లా ఇస్ ఎన్ ఇంటూ పి ఈజ్ ఈక్వల్ టు ఎన్ఏ స్క్వేర్ అన్నాం ప్రీవియస్ డెరివేషన్స్ లో. ఓకేనా? ఇప్పుడు చూద్దాం చూడండి. నెక్స్ట్ ది కాన్సన్ట్రేషన్ ఆఫ్ హోల్ ఇన్ ఎన్ టైప్ సెమీకండక్టర్ ఈజ్ ఫ్రమ్ ఈక్వేషన్ ఎన్పి ఈజ్ ఈక్వల్ టు ఎన్ఐ స్క్వేర్ ఆర్ ఎన్ఐ స్క్వేర్ ఈక్వల్స్ టు ఎన్పి. ఓకేనా? ఇక్కడ యాక్చువల్ మన ప్రీవియస్ నేర్చుకున్నది ఏంటి, ఎన్ టైప్ రీజియన్ క్యారియర్ కాన్సన్ట్రేషన్ ఆఫ్ ఎలక్ట్రాన్స్ అంటే బోత్ ఆర్ ఎన్ఎన్ ఉన్నాయి కాబట్టి ఇది మెజారిటీ క్యారియర్ కాన్సన్ట్రేషన్ అయ్యింది. నెక్స్ట్ మైనారిటీ క్యారియర్ కాన్సన్ట్రేషన్ తీసుకోవాలంటే ఇక్కడ ఏమై ఉండాలి? మెటీరియల్ క్యారియర్ కాన్సన్ట్రేషన్ ఎలక్ట్రానే కాబట్టి రీజియన్ పి రీజియన్ లోకి వెళ్ళిపోతుంది అనమాట. సో ఆ పి రీజియన్ లో తీసుకున్నప్పుడు ఎన్పి డిఫైన్ చేస్తాం లేదంటే పిఎన్ అదే మైనారిటీ క్యారియర్ కాన్సన్ట్రేషన్ అవుతుంది. చూడండి, ఇక్కడ ద కాన్సన్ట్రేషన్ ఆఫ్ హోల్స్ ఇన్ ఎన్ టైప్ సెమీ కండక్టర్ ఫ్రమ్ ది ఎన్పి ఈజ్ ఈక్వల్ ఎన్ఐ స్క్వేర్ అన్నాం ఫ్రమ్ దట్ ఈక్వేషన్. లేట్ ఇక్కడ మెటీరియల్ ఏం తీసుకున్నాం మనం? ఎన్ టైప్ కాబట్టి ఈ మాస్ యాక్షన్ లాలో ఎన్ ఇంటూ పిని ఎన్ టైప్ రీజన్ లో కన్వర్ట్ చేస్తే వాట్ ఈస్ ఇక్కడ రాసారు చూడండి, ఎన్ ఇంటూ పి ఇన్ ఎన్ టైప్ రీజన్. సో ఎన్ టైప్ రీజన్ లో యాడ్ స్మాల్ లెటర్ ఎన్ సబ్స్క్రిప్ట్ లెటర్ ఎన్ అయింది ఎన్పి కాబట్టి ఎన్ఎన్ ఇంటూ పిఎన్ అయింది. ఆర్ అబ్జర్వ్ ద సబ్స్క్రిప్ట్ నొటేషన్ ఫర్ ఎన్ ఇంటూ పి ఈజ్ సేమ్ మెటీరియల్ ఎన్ బాటమ్ సైడ్ లో చూడండి ఎన్. సో అండర్ ఎన్ టైప్ మెటీరియల్ కాన్సన్ట్రేషన్ ఆఫ్ ఎలక్ట్రాన్ అండ్ కాన్సన్ట్రేషన్ ఆఫ్ హోల్ ఈక్వల్స్ టు ఎన్ఐ స్క్వేర్ ఇంట్రిన్సిక్ కండిషన్. దీని నుంచి మనకి ఇక్కడ ఎన్ఎన్ అనేది ఇక్కడ డిఫైన్ చేసేస్తారు. వాట్ ఈ మీన్ ఎన్ఎన్ సేమ్ టైప్ మెటీరియల్ లో ఎలక్ట్రాన్ కాన్సన్ట్రేషన్ ఇన్ ఎన్ టైప్ రీజియన్ సేమ్ లెటర్ బోత్ లెటర్ సేమ్ అయి ఉంటే దట్ ఈస్ ద మెజారిటీ క్యారియర్ కాన్సన్ట్రేషన్ అన్నాం. ఓకేనా? ఆపోజిట్ లో ఉంటే కనుక మైనారిటీ క్యారియర్ కాన్సన్ట్రేషన్. దీంట్లో మైనారిటీ క్యారియర్ కాన్సన్ట్రేషన్ ఏమవుతుంది ఎన్ టైప్ రీజియన్ కి? పిఎన్ అవుతుంది. చూడండి, హోల్ కాన్సన్ట్రేషన్ ఇన్ ఎన్ రీజియన్, ఎన్ రీజియన్ ఈజ్ ద కామన్ ఇన్ ది ఎన్ టైప్. సో కాబట్టి మెజారిటీ క్యారియర్ కాన్సన్ట్రేషన్ ఎన్ఎన్ ఈజ్ ఈక్వల్ టు ఎలా రాయచ్చు? ఎన్డీగా డిఫైన్ చేసుకో, అది ఎంత వస్తుందో చెక్ చేయండి. అలాగే పిఎన్ ఈజ్ ఈక్వల్ టు ఎలా డిఫైన్ చేస్తాము? దేర్ ఫార్ పిఎన్ ఈజ్ ద మైనారిటీ క్యారియర్ కాన్సన్ట్రేషన్.
So Pn is equal to Ni square by Nn. Now Pn is the anti-prison minority carrier concentration. Okay. So again Nn is equal to in the previous differentiation it is equal to Ndn. You can reproduce Nn data. Now Nn data is the here Pn. Now Ni square by Nd equals to Pn. This Pn is the minority carrier concentration. Understand? These are N-type region, majority carrier concentration and minority carrier concentration. Rendu chesni ikkada. So, chestunnaru anukondi. Majority carrier current, minority carrier current vastundi. Understand? So, same thing lane P-type region lo kuda define cheyochu. P-type region lo kuda define cheyochu. Okkasari equation check chesukondi. నేను ఇప్పుడు ఒకటి ఆల్రెడీ అడుగుతాను ఓకేనా, ఒక టూ మినిట్స్ ఈ పీ టైప్ రీజన్ లో సిమిలర్ అని చెప్పేసి ప్రీవియస్ కండిషన్ అప్లై చేసాం ఓకేనా, పీఈ్ మచ్ గ్రేటర్ దాన్ ఎన్ అని, తర్వాత పీఈ్ ఈక్వల్టీ పీపీఐ ఈక్వల్టీ ఎన్ఏ అని ఇచ్చాము. నేను అడిగిన వాళ్ళు పీ టైప్ రీజన్ లో మెజారిటీ క్యారియర్ కాన్సన్ట్రేషన్ ఏంటి, ఎన్ టైప్ రీజన్ మెజారిటీ క్యారియర్ కాన్సన్ట్రేషన్ ఏంటి అని చెప్పాలి. ఓకే, ఒకసారి స్టడీ చేయండి కిందది కింద ఈక్వేషన్ పీ టైప్ లో. ఓకేనమ్మా, చూసారా నెంబర్ ఏ వన్ ఒకసారి అన్మ్యూట్ చేయండి అమ్మా. ఏ వన్ ఏ టూ ఏ త్రీ ఒకసారి ఒక సింగిల్ క్వశ్చన్ అడుగుతాను. Right, next topic. ఇంకొక మేజర్ ఇంపార్టెంట్ పాయింట్ అండి ఇది. అక్కడ ప్రీవియస్ దాంతో మెజారిటీ క్యారియర్ కరెంట్ అండ్ మైనారిటీ క్యారియర్ కరెంట్స్ క్లోజ్ అయినవి. ఇప్పుడు కండక్టివిటీలోకి వద్దాము. ఓకేనా, ప్రీవియస్ డెరివేషన్స్ లో మొబిలిటీ, డ్రిఫ్ట్ వెలాసిటీ, కరెంట్ డెన్సిటీ, కండక్టివిటీ అండ్ టైప్ ఆఫ్ క్లాసిఫికేషన్స్, సెమీ కండక్టర్ క్లాసిఫికేషన్స్, ఇంట్రిన్సిక్, ఎక్స్ట్రిన్సిక్, అగైన్ ఎక్స్ట్రిన్సిక్స్ లో క్యారియర్ కాన్సన్ట్రేషన్స్, మెజారిటీ అండ్ మైనారిటీ క్యారియర్ కాన్సన్ట్రేషన్స్ యూజింగ్ మాస్ యాక్షన్ లా. సో ఇవన్నీ కూడా డిస్కస్ చేసాం, అక్కడతో పార్ట్ అయిపోయింది. నెక్స్ట్ వన్ ఎలక్ట్రికల్ ప్రాపర్టీస్ ఆఫ్ ది సిలికాన్ అండ్ జర్మేనియం. ఈ ఎలక్ట్రికల్ ప్రాపర్టీస్ లో మనకి కండక్టివిటీ ఆఫ్ ది సెమీ కండక్టర్ అనేది వస్తుంది. అంటే కండక్టివిటీ ఫైండ్ అవుట్ చేస్తాం. మెయిన్ ప్రాపర్టీ ఇస్ ద ఫైండ్ అవుట్ కండక్టివిటీ. దట్ కండక్టివిటీ ఇన్ క్లాసిఫికేషన్ ఆఫ్ సెమీ కండక్టర్స్ లో చూస్తాం. వాట్ ఆర్ ద క్లాసిఫికేషన్స్? ఇంట్రిన్సిక్, ఎక్స్ట్రిన్సిక్. అగైన్ ఇంట్రిన్సిక్స్ లో
నెంబర్ ఆఫ్ ఎలక్ట్రాన్స్ ఈక్వల్స్ టు నెంబర్ ఆఫ్ హోల్స్ అని ఎలాగైతే మనం డెరైవ్ చేస్తామో ఆ కండిషన్స్ లో మనకి కండక్టివిటీ డిఫైన్ చేస్తాం ఓకే సెమీ కండక్టర్స్ కి. సో కండక్టివిటీ ఆఫ్ సెమీ కండక్టర్స్ లో అగైన్ ఈ క్లాసిఫికేషన్స్ ఎలా వస్తాయి, ఇంట్రిన్సిక్ ఎక్స్ట్రిన్సిక్స్ లో అగైన్ పి టైప్ అండ్ ఎన్ టైప్. సో ఇప్పుడు కండక్టివిటీ ఈక్వేషన్స్ ఎన్ని వస్తాయండి, 3 ఈక్వేషన్స్ వస్తాయి. ఫస్ట్ వన్ కండక్టివిటీ ఆఫ్ ది ఇంట్రిన్సిక్ సెమీ కండక్టర్, సెకండ్ వన్ ఇస్ ద కండక్టివిటీ ఆఫ్ ది పి టైప్ ఎక్స్ట్రిన్సిక్, కండక్టివిటీ ఆఫ్ ది ఎన్ టైప్ ఎక్స్ట్రిన్సిక్ సెమీ కండక్టర్స్. సో 3 టైప్స్ ఆఫ్ కండక్టివిటీస్ మనం డెరైవ్ చేయాల్సి ఉంటుంది. ప్రాబ్లమేటిక్ ఏదైనా అడిగారు అనుకోండి, కండక్టివిటీ ఈజ్ డినోటెడ్ బై సిగ్మా అన్నాం. ఆ సిగ్మా రిప్రజెంట్ సబ్స్క్రిప్ట్ నొటేషన్ ఐగా డిఫైన్ చేస్తే చూడండి, ఇప్పుడు ఇండికేట్ చేస్తున్నాను. సపోజ్ కండక్టివిటీ ఆఫ్ ది సెమీ కండక్టర్ ఈజ్ లెట్ సిగ్మా. ఈ సిగ్మాల్లో మనకు కండక్టివిటీ 3 టైప్స్ అనుకున్నాము. ఫస్ట్ వన్ ఇంట్రిన్సిక్, ఆ ఇంట్రిన్సిక్ ఐడెంటిఫై చేయాలంటే సిగ్మా ఐ ఓకేనా, ఫస్ట్ వన్. సెకండ్ వన్ లో తీసుకున్నది ఏంటి, ఎక్స్టెన్సిక్ సెమీ కండక్టర్, ఎకైన్ 2 టైప్స్ ఎన్ టైప్ అండ్ పి టైప్. సో సిగ్మా ఎన్ తీసుకున్నారనుకోండి, వాట్ ఈస్ ది మీనింగ్ ఆఫ్ సిగ్మా ఎన్, కండక్టివిటీ ఆఫ్ ది ఎన్ టైప్ ఎక్స్టెన్సిక్ సెమీ కండక్టర్ ఓకే. అలాగే లాస్ట్ వన్ సిగ్మా పి, దట్ ఈస్ కండక్టివిటీ ఆఫ్ ది పి టైప్ ఎక్స్టెన్సిక్ సెమీ కండక్టర్. సిగ్మా ఐ ఈజ్ కండక్టివిటీ ఆఫ్ ది ఇంట్రిన్సిక్ సెమీ కండక్టర్. అంటే సెమీ కండక్టర్ క్లాసిఫికేషన్స్ లో ఈ కండక్టివిటీ అనేది మూడింటికి కవర్ అయిపోతుంది ఓకేనా. కాబట్టి మనం ఇప్పుడు డెరైవ్ చేయాల్సింది ఇండివిజువల్ కండక్టివిటీస్ ఫర్ ఇంట్రిన్సిక్ ఎన్ టైప్ ఎక్స్టెన్సిక్ పి టైప్ ఎక్స్టెన్సిక్ సాల్వ్ చేయాలి. ఈ రెండు సెకండ్ క్లాసిఫికేషన్ ఆఫ్ ది సెమీ కండక్టర్, ఫస్ట్ వన్ ఫస్ట్ క్లాసిఫికేషన్ ఆఫ్ ది సెమీ కండక్టర్ కాబట్టి రైట్. నెక్స్ట్ వన్ చూడండి, ఇక్కడ కొన్ని పాయింట్స్ ఇచ్చారు. ఇన్ ఏ సెమీ కండక్టర్ వెదర్ ఇంట్రిన్సిక్ ఆర్ ఎక్స్టెన్సిక్ దెర్ ఆర్ 2 పార్టికల్స్ రెస్పాన్సిబుల్ ఫర్ ది కండక్షన్. వన్ ఈజ్ ద నెగిటివ్ చార్జ్ ఫ్రీ ఎలక్ట్రాన్స్, వైల్ అదర్ వన్ ఈజ్ ద పాజిటివ్లీ చార్జ్డ్ హోల్. వెన్ ఎన్ ఎలక్ట్రిక్ ఫీల్డ్ ఈజ్ అప్లైడ్ టు ఏ మెటీరియల్ బోత్ క్యారియర్స్ మూవ్ టు కన్స్టిట్యూట్ ఏ కరెంట్ అండ్ మూవ్ ఆపోజిట్ డైరెక్షన్, బట్ కరెంట్ డ్యూ టు ఈచ్ వన్ ఈజ్ ఇన్ ద సేమ్ డైరెక్షన్, హెన్స్ టోటల్ కరెంట్ డెన్సిటీ గెట్స్ ఎడిషన్ ఆఫ్ ఇండివిజువల్ కరెంట్ డెన్సిటీస్ డ్యూ టు ఎలక్ట్రాన్స్ అండ్ హోల్స్. ఈ కాన్సెప్ట్స్ మనకి సెమీ కండక్టర్ కండక్టివిటీస్ లో తీసుకుంటే ఇక్కడ కొన్ని సబ్స్క్రిప్ట్ నోటేషన్స్ ఉన్నాయి, జాగ్రత్త అబ్జర్వ్ చేయండి. అవి లెట్ ఇది ఫైనల్ ఈక్వేషన్స్ కరెంట్ డెన్సిటీ ఈక్వేషన్ ఫైండ్ అవుట్ చేసినప్పుడు కరెంట్ కండక్టివిటీకి సిగ్మాని తీసుకుంటాము. ఆ సిగ్మా ఎలా ఫైండ్ అవుట్ చేస్తామో చూడండి, ఇన్ ఇంట్రిన్సిక్ ఎక్స్ట్రిన్సిక్ అండ్ ఎక్స్ట్రిన్సిక్ ఎన్ టైప్ అండ్ పి టైప్ ఓకే. లెట్ మ్యూ సబ్స్క్రిప్ట్ ఎన్ అని చూడండి, మ్యూ ఎన్ యూనో మ్యూ మీన్స్ మొబిలిటీ. సో మొబిలిటీ డ్యూ టు ఎలక్ట్రాన్ అండ్ హోల్ ఓకేనా, ఇక్కడ ఇండికేట్ చేస్తున్నాను. నౌ మ్యూ ఎన్ అండ్ మ్యూ పి ఇట్ ఈస్ మొబిలిటీ ఆఫ్ ఫ్రీ ఎలక్ట్రాన్స్, మొబిలిటీ ఆఫ్ హోల్స్. నెక్స్ట్ స్మాల్ ఎన్ స్మాల్ పి, స్మాల్ ఎన్ అండ్ స్మాల్ పి. నౌ ఇట్ ఈస్ యూనో స్మాల్ ఎన్ ఈస్ క్యారియర్ కాన్సన్ట్రేషన్ ఆఫ్ ఫ్రీ ఎలక్ట్రాన్స్ అండ్ స్మాల్ పి ఈస్ ద క్యారియర్ కాన్సన్ట్రేషన్ ఆఫ్ హోల్స్. ఈ నొటేషన్స్ జాగ్రత్తగా వచ్చేసి ఉండాలి మీ వాటికి. మీకు మొబిలిటీ డ్యూ టు ఎలక్ట్రాన్ హోల్ స్మాల్ ఎన్ స్మాల్ పి, ఎన్డి ఎన్ఏ, ఎన్ఎన్ ఎన్పి అండ్ పిఎన్ టిపి ఎన్ఐ స్క్వేర్. చూడండి ఒకటి ఒక్కొక్కసారి నొటేషన్స్ వస్తున్నాయి. నెక్స్ట్ జే జేఎన్ జేపి, టోటల్ జే మీన్స్ టోటల్ కరెంట్. ఇవన్నీ కూడా మనకు నేర్చుకునేవి కూడా డ్యూ టు ఎలక్ట్రాన్ అండ్ హోల్ కాన్సన్ట్రేషన్స్ లో ఉంటాయి రైట్. ఈ ఇస్ ద ఎలక్ట్రిక్ ఫీల్డ్ ఓకేనా. నెక్స్ట్ జేఎన్ జేపి, ఇంతకు ముందు నేర్చుకున్నవన్నీ ఇందులోకి వచ్చేస్తున్నాయి చూసారా. సో ప్రీవియస్ టెన్స్ రాకపోతే ఇక్కడ ఇంప్లిమెంట్ చేయలేము. సో ఎవ్రీ టాపిక్ ఈజ్ డిపెండింగ్ ఆన్ ది ప్రీవియస్ టాపిక్స్, జాగ్రత్తగా అబ్జర్వ్ చేయండి. చెప్పమ్మ B7, హలో బ్రేక్ అవుతుందా వాయిస్? B7 అన్మ్యూట్ చేసుకోండి సార్. అనుకోకుండా పడింది. సరే అమ్మా, రైట్ రైట్.
వినిపిస్తుంది బాగానే? వినిపిస్తుంది సార్. జాగ్రత్తగా ఫాలో అవ్వండి. మీ తర్వాత అయిపోయాక ఒకసారి మళ్ళీ ప్రాక్టీస్ చేసుకోండి. డౌట్ ఏమైనా ఉంటే అడగండి, చెప్తాను. ఇప్పుడు ఈ సెషన్ 10:30 అయిపోయిన తర్వాత ఇది క్లోజ్ అయ్యాక డౌట్స్ ఏమంటే అడిగి, డౌట్స్ లేని అన్న వాళ్ళు ఎగ్జిట్ అవుతారు కానీ. రైట్? చూడండి, ఫస్ట్ జేఎన్ జేపీ. రైట్ అమ్మా, జేఎన్ జేపీ ఇస్ ద కరెంట్ డెన్సిటీ డ్యూ టు ఎలక్ట్రాన్. ఇక్కడ కట్ అయిపోయింది. ఈ కాపీస్ అన్ని కూడా నేను ఈ సింగిల్ పేజ్ స్కాన్ చేసి మళ్ళీ పెడతాను. జాతి ఈ కటింగ్ పాయింట్స్ అన్ని కూడా ఎలిమినేట్ అవుతాయి. కొన్ని మాడిఫికేషన్స్ ఉన్నాయి కూడా మీకు యాడ్ అవుతాయి. అది కాలేజీలో ఉన్న మెటీరియల్ నేను తీసుకొచ్చినప్పుడు స్కాన్ చేసి విత్ ఇన్ ద టైంలో నెక్స్ట్ వీక్లో మేబీ నేను పెట్టడానికి ట్రై చేస్తాను. చెక్ చేసుకోండి. ఇవి 2 పేజెస్ స్కాన్ చేసి ఉన్నాయి, అవే పెట్టాను. నెక్స్ట్ టైమ్ సింగిల్ పేజ్ చేసి మళ్ళీ క్లారిటీకి పెడతాను, చెక్ చేసుకోండి. నౌ జేఎన్ అండ్ జేపీ ఇస్ ద కరెంట్ డెన్సిటీ డ్యూ టు ఎలక్ట్రాన్. ఓకేనా? నెక్స్ట్ కరెంట్ డెన్సిటీ డ్యూ టు హోల్. కాబట్టి పీ టైప్ రీజన్స్ వస్తుంది అనమాట. అండ్ క్యూ ఈజ్ ద ఛార్జ్. సిగ్మా ఈజ్ ద కండక్టివిటీ ఆఫ్ ది సెమీ కండక్టర్. ఇప్పుడు మనం ఫైండ్అవుట్ చేయాల్సింది ఇదే మెయిన్ కండక్టివిటీ ఆఫ్ ది సెమీ కండక్టర్స్. ఆ సెమీ కండక్టర్స్ లో 3 మనం చూసాం కదా, ఇంట్రెన్సిక్, ఎన్ టైప్ ఎక్స్టెన్సిక్, పీ టైప్ ఎక్స్టెన్సిక్. అంటే 3 ఆఫ్ కండక్టివిటీస్ డెరైవ్ చేస్తున్నాము. రైట్. నెక్స్ట్ అకార్డింగ్ టు ది కరెంట్ డెన్సిటీ ఇన్ ది ప్రీవియస్ ఈక్వేషన్ కన్సిడర్ ఏ కండక్టర్. కండక్టర్ నుంచి కరెంట్ డెన్సిటీ డెరైవ్ చేసాము. యూనో ఫుల్ ఈక్వేషన్ జే ఈజ్ ఈక్వల్ టు ఎన్ క్యూ మ్యూ ఎలక్ట్రిక్ ఫీల్డ్ ఈ. గుర్తుంది కదండి? లెట్ దీనిలో అగైన్ డ్యూ టు ఎలక్ట్రాన్ అండ్ హోల్ తీసుకుంటే దిస్ కరెంట్ డెన్సిటీ, ఓకే, డ్యూ టు ఎలక్ట్రాన్ అండ్ హోల్ ఇక్కడ రాస్తాం. కరెంట్ డెన్సిటీ డ్యూ టు ఎలక్ట్రాన్ అండ్ హోల్, ఓకే, ఎలక్ట్రాన్స్ అండ్ హోల్ లో జేఎన్ అండ్ జేపీ. సో ఇక్కడ టోటల్ కరెంట్ డెన్సిటీని మనకి డ్యూ టు ఎలక్ట్రాన్ అండ్ హోల్ గా తీసుకుంటే లెట్ జేఎన్ ఇస్ ఈక్వల్ టు మీకు ఏది ఈక్వేషన్ వస్తుందో చూడండి. జేఎన్ ఈజ్ ఈక్వల్ టు ఎన్ ఈజ్ ద సేమ్ ఉంది కాబట్టి నో ప్రాబ్లమ్. ఎన్ ఈజ్ యాజ్ ఇట్ ఈస్ కాన్సన్ట్రేషన్ ఆఫ్ ఎలక్ట్రాన్. క్యూ ఈజ్ ఆల్వేస్ ఫర్ ఎలక్ట్రాన్ అండ్ హోల్ ఈక్వల్, రెండింటి కూడా సేమ్ ఉంటుంది. మొబిలిటీ. సో మొబిలిటీలో ఇక్కడ జేఎన్ మీన్స్ ఎన్ టైప్ రీజియన్ లో తీసుకుంటున్నాం. ఇంకా కరెంట్ డెన్సిటీ డ్యూ టు ఎలక్ట్రాన్ అన్నప్పుడు ఇక్కడ మొబిలిటీ ఏం తీసుకున్నాము చూడండి. ఇక్కడ మ్యూఎన్ ఈజ్ ద మొబిలిటీ ఆఫ్ ది ఫ్రీ ఎలక్ట్రాన్స్. అంటే ఇక్కడ జేఎన్ తీసుకున్నాం కాబట్టి ఎలక్ట్రాన్ రిలేటెడ్ కరెంట్ ఈక్వేషన్ రావాలి, కరెంట్ డెన్సిటీలు అన్ని. సో దట్స్ వై మ్యూ మీన్స్ హియర్ ఈజ్ ద మ్యూఎన్. ఓకేనా? జేఎన్ లో ఎన్ నార్మల్ గా ఉంది, నో ప్రాబ్లము. మ్యూకి బదులుగా మ్యూఎన్ రాస్తున్నాము. కామన్ కరెంట్ డెన్సిటీకి నార్మల్ గా రాస్తాము, డ్యూ టు ఎలక్ట్రాన్ హోల్ కి సపరేట్ రిప్రజెంటేషన్ ఇవ్వండి. ఇజ్ ఇట్ రైట్? సో ఫస్ట్ ఈక్వేషన్ ఈజ్ ఓవర్, కరెంట్ డెన్సిటీ డ్యూ టు ఎలక్ట్రాన్ అయిపోయింది. సిమిలర్లీ హోల్ కరెంట్ డెన్సిటీ లెట్ జేపీ. హోల్ కరెంట్ డెన్సిటీ లెట్ జేపీ, జే సబ్స్క్రిప్ట్ పి, పి మీన్స్ ఇన్ ది పి డ్యూ టు హోల్ అనమాట అవి పి రీజన్. సో జేపీ ఇస్ ఈక్వల్ టు, ఇప్పుడు చూడండి, కరెంట్ డెన్సిటీ ఈక్వేషన్ అంటే ఎన్ క్యూ మ్యూ ఎలక్ట్రిక్ ఫీల్డ్ అన్నాం. ఇది ఎలక్ట్రాన్లు తీసుకున్నాము ఎన్ రీజన్ లో. ఒకవేళ పి రీజన్ లో తీసుకుంటే ఏమవుతుంది, ఎన్ ప్లేస్ లో పి వస్తుంది, రీప్లేస్ ది హోల్ డ్యూ టు హోల్. ఇక్కడ ఏదైతే మనకు రీజన్ తీసుకున్నామో అదే రీజన్ రిఫ్లెక్ట్ అవ్వాలి. సో జేపీ ఈజ్ ఈక్వల్ టు పి ఇంటూ ఛార్జ్ ఇంటూ మ్యూ అన్నాం. మ్యూ కరస్పాండింగ్ మెటీరియల్ హోల్, కాబట్టి ఇక్కడ మ్యూ పి వచ్చింది. ఇక్కడ మ్యూ అనేది కామన్ ఫర్ ఎలక్ట్రాన్ హోల్ తీసుకున్నాము, అలాగే కరెంట్ డెన్సిటీ కామన్ ఫర్ ఎలక్ట్రాన్ హోల్ తీసుకున్నాం కాబట్టి ఇక్కడ కన్సిడర్ ఎనీ వన్ ఆఫ్ ది రీజన్ ఎలక్ట్రాన్ ఆర్ హోల్. సపరేట్ చేసినప్పుడు ఏమవుతుంది, హోల్ రీజన్ హోల్ మెటీరియల్ రావాలి, ఎలక్ట్రానిక్ ఎలక్ట్రానిక్ మెటీరియల్ రావాలి. సో ఇది జేపీ ఈజ్ ఈక్వల్ టు పి క్యూ మ్యూ పి ఇంటూ ఎలక్ట్రిక్ ఫీల్డ్. ఇక్కడ 2 ఈక్వేషన్స్ వచ్చేసినాయి, కరెంట్ డెన్సిటీ డ్యూ టు ఎలక్ట్రాన్ అండ్ హోల్. యూనో టోటల్ కరెంట్ డెన్సిటీ ఈజ్ జే ఈజ్ ఈక్వల్ టు జేపీ. జే ఈజ్ ఈక్వల్ టు జేపీ, అండర్స్టాండ్? సో జే ఈజ్ ఈక్వల్ టు జేఎన్ ప్లస్ జేపీ కాబట్టి యూనో జేఎన్ అండ్ జేపీ సబ్స్టిట్యూట్ ప్రీవియస్ ఈక్వేషన్. ఇందులో కామన్ టర్మ్స్ ఏమన్నా చూడండి, క్యూ అండ్ ఛార్జ్ అండ్ ఎలక్ట్రిక్ ఫీల్డ్ ఈజ్ ద కామన్ ఫర్ బోత్ ఈక్వేషన్స్. కాబట్టి క్యూ ఎలక్ట్రిక్ ఫీల్డ్ ఈ కామన్ చేసేస్తాము. రిమైనింగ్ ఏమన్నాయి, ఫస్ట్ జేఎన్ లో ఎన్ క్యూ మ్యూఎన్, ఇదిగో క్యూ తీసేసాం కాబట్టి ఎన్ మ్యూఎన్ ప్లస్ సెకండ్ ఈక్వేషన్స్ లో పి మ్యూ పి ఉన్నాయి. ఓకేనా? జేఎన్ జేపీని కామన్ గా తీసుకుని ఈక్వేషన్ సింప్లిఫై చేస్తే నౌ జే ఈజ్ ఈక్వల్ టు టోటల్ కరెంట్ డెన్సిటీ జే ఈజ్ ఈక్వల్ టు ఎన్ మ్యూఎన్
plus P mu P into Q into electric field. This problematic case is very useful for the equation. Next, I will tell you about it. Finally, in the intrinsic carrier concentration. Come to the point. Okay, in the common current intensity equation, now the total current intensity is J is equal to Jn plus Jp is equal to this is the final equation. Total due to electron and hole combinations are made. Mottam kuda electron hole concentration equation. Compare this equation with J is equal to sigma E. అంటే మనకి కరెంట్ డెన్సిటీ చేసిన తర్వాత కండక్టివిటీ డెరైవ్ చేసాం గుర్తుందా ప్రీవియస్ అలా ఇందాకనే ఫస్ట్ క్లాస్లో కరెంట్ డెన్సిటీ క్యాల్కులేట్ అయిపోయిన తర్వాత దట్ ఈస్ జే ఈజ్ ఈక్వల్ టు ఎన్ క్యూ మ్యూ ఇంటూ ఎలక్ట్రిక్ ఫీల్డ్ అన్నాం దాన్ని డ్యూ టు ఎలక్ట్రాన్ హోల్ డివైడ్ చేసాం ఇప్పుడు అంటే కండక్టివిటీ సింప్లిఫై చేసినప్పుడు లెట్ సిగ్మా ఇంటూ ఈ తీసుకున్నారు వేర్ సిగ్మా ఈజ్ ఎన్ ప్రీవియస్ ఈక్వేషన్లో చూడండి సిగ్మా ఇస్ ఎన్ మ్యూ ఛార్జ్ ఇదే కదా మనకి ఎన్ క్యూ మ్యూగా తీసుకున్నట్టున్నారు సో ఎలాగనే రాయొచ్చది ఎన్ క్యూ మ్యూ దట్ ఈస్ కాల్డ్ సిగ్మా అన్నాం ఇక్కడ ఎన్ క్యూ మ్యూ అనేది క్యూ అనేది కామన్ అవుతుంది ఎన్ మ్యూ ఎన్ ఎలా రాస్తామో డ్యూ టు ఎలక్ట్రాన్ అండ్ హోల్లో సో ప్రీవియస్ టోటల్ కరెంట్ డెన్సిటీగా తీసుకుంటే కంపేర్ దిస్ ఈక్వేషన్ దట్ ఈస్ జే ఈజ్ ఈక్వల్ టు టోటల్ కరెంట్ డెన్సిటీ ఈక్వల్స్ టు జే ఈజ్ ఈక్వల్ టు సిగ్మా ఇంటూ ఎలక్ట్రిక్ ఫీల్డ్ ఈ రెండు ఈక్వేషన్లు కనుక చెక్ చేస్తే చూడండి ఈక్వేషన్ చెక్ చేయండి జే ఈజ్ ఈక్వల్ టు జే సరిపోయింది కదా ఎలక్ట్రిక్ ఫీల్డ్ ఈక్వల్స్ టు ఎలక్ట్రిక్ ఫీల్డ్ రిమైనింగ్ ఏముంది రిమైనింగ్ ఈజ్ సిగ్మా ఈజ్ ఈక్వల్ టు ఇక్కడ రాస్తాం చూడండి సిగ్మా ఈక్వల్స్ టు ఎన్ మ్యూఎన్ ప్లస్ పి మ్యూపి ఇంటూ ఛార్జ్ ఇది కామన్ పార్ట్ అనమాట నౌ దిస్ సిగ్మా ఈజ్ ద కండక్టివిటీ ఆఫ్ ది సెమీ కండక్టర్ అండర్స్టాండ్ నౌ దీన్ని వాటిలో తీసుకున్నాం మనకి సిగ్మా అనేది కండక్టివిటీ తీసుకున్నాము వెరీ సింప్లిఫైడ్ ద సిగ్మా ఈజ్ ఈక్వల్ టు ఎన్ మ్యూఎన్ ప్లస్ పి మ్యూపి ఇంటూ ఛార్జ్ ఈస్ ద కండక్టివిటీ ఆఫ్ ది సెమీ కండక్టర్ బట్ సో ఇక్కడ సెమీ కండక్టర్లో కండక్టివిటీ తీసుకున్నాం ఇప్పుడు ఇంట్రిన్సిక్ ఇప్పుడు మనకి మనం ఏం చేసాం కామన్గా డెరివేషన్ చేస్తామండి దిస్ డెరివేషన్ ఈజ్ ఫర్ సెమీ కండక్టర్ హెడ్డింగ్ అదే చూడండి ప్రీవియస్ హెడ్డింగ్ కండక్టర్ ఆఫ్ ది సెమీ కండక్టర్ సో కండక్టివిటీ ఆఫ్ ది సెమీ కండక్టర్ మనం ఇప్పుడు డెరివ్ చేసుకున్నాము ఈక్వేషన్ దీని నుంచి ఇప్పుడు కండక్టివిటీ ఫర్ ఇంట్రిన్సిక్ క్యారియర్ కాన్సన్ట్రేషన్ సిగ్మా ఐ కండక్టివిటీ ఆఫ్ ది కండక్టివిటీ ఆఫ్ ది ఇంట్రిన్సిక్ సెమీ కండక్టర్ ఈ మూడింటికి డెరివేషన్స్ ఈ బేసిక్ ఈక్వేషన్ తెలుసుకుని చేస్తామాట కండక్టివిటీ ఆఫ్ ది ఫస్ట్ ఈక్వేషన్ కండక్టివిటీ ఆఫ్ ది సిగ్మా రాసిన ఈక్వేషన్ ఇక్కడ సబ్మిట్ చేశాను ఎనీ ఇన్స్టెంట్ ద నెంబర్ ఆఫ్ ఫ్రీ ఎలక్ట్రాన్ నెంబర్ ఆఫ్ ఫ్రీ హోల్స్ ఇంట్రిన్సిక్ పార్ట్ ఇది ఏమవుతుంది ఎన్ఐ అవుతుంది ఇన్ ది ఇంట్రిన్సిక్ కండిషన్ ఇంట్రిన్సిక్ కండిషన్ ఎన్ ఈజ్ ఈక్వల్ టు ఎన్ఐ కాన్సన్ట్రేషన్ ఆఫ్ హోల్ ఈక్వల్స్ టు కాన్సన్ట్రేషన్ ఆఫ్ ఎలక్ట్రాన్ హలో అమ్మా ఇది డిస్కనెక్ట్ అయినట్టుంది ఓకే కనెక్ట్ అయిందా ఒక డిస్కనెక్ట్ అయ్యి మళ్ళీ కనెక్ట్ అయింది ఒకసారి షేర్ చేస్తున్నాను అయిపోయింది 2 మినిట్స్
రిజల్ట్ ఎక్స్పెక్ట్ చేస్తే క్లోజ్ చేస్తాను. మళ్ళీ మధ్యలో బ్రేక్ ఇచ్చారంటే మళ్ళీ ఆన్ అయ్యి ఆఫ్ అయ్యేటప్పుడు మళ్ళీ 10 మినిట్స్ అయిపోతుంది, అందుకని మీకు కంటిన్యూగా ఉండేటట్టు ప్లాన్ చేసుకోమన్నాను. ఒకసారి చూడండి, సో ఈ కండిషన్ ని ఈ ప్రీవియస్ ఇచ్చిన కండిషన్ అప్లై చేయండి. ఓకేనా? దేర్ ఫోర్ ఐ తీసుకున్న ఫర్ ఇంట్రెన్సిక్ క్యారియర్ కాన్సంట్రేషన్ అండ్ ఎన్ ఈజ్వల్ టు పి ఈజ్వల్ టు ఎన్ఐ అన్నారు కాబట్టి నువ్వు ఇక్కడ ఏమవుతుంది, ఎన్ ఈజ్వల్ టు పి సబ్స్టిట్యూట్ చేస్తే పి ప్లస్ అవుతుంది, లేదంటే ఎన్ ప్లస్ అన్నది ఎన్ఐ కాబట్టి ఇక ఎన్ఐ అనేది కామన్ తీసేస్తాము, చార్జ్ కామన్ తీసేస్తాము. ఓకే, ఫైనల్లీ కామన్ టర్మ్ ఇస్ క్యూ ఇంటూ ఎన్ఐ, రిమైనింగ్ పార్ట్ ఏమవుతుంది ఇందులో ఇండియన్. సో దిస్ ఫైనల్ ఈక్వేషన్ కండక్టివిటీ ఇన్ ఇంట్రిన్సిక్ కండిషన్. మనకి ఇంట్రిన్సిక్ అనగానే నెంబర్ ఆఫ్ ఎలక్ట్రాన్స్ ఈక్వల్స్ నెంబర్ ఆఫ్ హోల్స్ కనుక ఈ ఈక్వేషన్ సబ్స్టిట్యూట్ చేస్తే ఈక్వేషన్ ఇక్కడ వస్తుంది, అంటే ఎన్ ఈజ్వల్ టు పి ఈజ్వల్ కాబట్టి ఎన్ఐ కామన్ వచ్చేసింది. దేర్ ఫోర్ ఇంట్రిన్సిక్ క్యారియర్ కాన్సన్ట్రేషన్ ఐ మీన్ కండక్టివిటీ ఇన్ ఇంట్రిన్సిక్ సెమీ కండక్టర్ ఇస్ మ్యూ ఎన్ ప్లస్ మ్యూ పి ఇంటూ చార్జ్ ఇంటూ ఎన్ఐ. ఓకే, ఇట్స్ పవర్. నౌ కండక్టివిటీ డిపెండ్స్ ఆన్ ది టెంపరేచర్. చేయండి, ఏ టెంపరేచర్ ఇంక్రీజెస్ మోర్ నెంబర్ ఎలక్ట్రాన్స్ ఆర్ జనరేటెడ్ కాన్సన్ట్రేషన్ అండ్ హోల్ కాన్సన్ట్రేషన్ పి ఆల్సో ఇంక్రీజ్డ్. సో ఎప్పుడైతే మీకు ఎన్ఐ కనుక ఇంక్రీజ్ అయిందో ఆటోమేటికల్లీ ఎన్ అండ్ పి ఇంక్రీజ్ అవుతుంది. దేర్ ఫోర్ ఇంట్రిన్సిక్ కండక్టివిటీ ఇన్ ఇంట్రిన్సిక్ ఆల్సో ఇంక్రీజెస్. ఓకేనా? దట్స్ వై ఇట్ ఈస్ ద టెంపరేచర్ ఇంక్రీజ్ డిపెండెన్స్. దిస్ కండక్టివిటీ ఈస్ టెంపరేచర్ డిపెండెన్స్. దేర్ ఫోర్ ద ఇంక్రీజ్ ద వాల్యూస్ ఆఫ్ ది ఇంట్రిన్సిక్ క్యారియర్ కాన్సన్ట్రేషన్ ఎన్ఐ. సో ఇందులో ఏ ఒకటి ఇంక్రీజ్ అయినా కూడా క్యారియర్ కాన్సన్ట్రేషన్ ఇంక్రీజ్ అవుతుంది. ఓకే, దానికి ఒక ఈక్వేషన్ ఒకటి ఇచ్చారండి. ఇందులో మీకు ఫర్దర్గా ఎక్కడైనా యూజ్ చేయాలనుకుంటే కానీ ఈక్వేషన్ ఇట్ ఈస్ వన్ ఆఫ్ ద డెరైవ్డ్ ఫంక్షన్, ఇట్ ఈస్ నాట్ నెసరీ ద డెరివేషన్ ఫార్ ది టెంపరేచర్ రిలేటెడ్ వేర్ ఎన్ఐ ఈస్ ద ఇంక్రీజెస్ దెన్ సిగ్మా ఐ కండక్టివిటీ ఆఫ్ ఇంట్రిన్సిక్ సెమీ కండక్టర్ ఆల్సో ఇంక్రీజెస్. ఎన్ఐ ఇంక్రీజ్ అయిందంటే హోల్స్ ఇంక్రీజ్ అవ్వచ్చు, ఎలక్ట్రాన్స్ ఇంక్రీజ్ అవ్వచ్చు, కాన్సన్ట్రేషన్ ఆఫ్ ఓవరాల్ ఎలక్ట్రాన్స్ ఏది ఇంక్రీజ్ అయినా ఎన్ఐ ఇంక్రీజ్ అవుతుంది. దట్స్ ఆటోమేటికలీ సిగ్మా ఐ ఈజ్ ఆల్సో ఇంక్రీజ్. దానికి టెంపరేచర్ రిలేటెడ్ ఒక ఈక్వేషన్ ఉంది. హియర్ దట్ ఈక్వేషన్ ఈస్ ఎన్ఐ స్క్వేర్ ఈక్వల్స్ టు ఏ నాట్ ఇంటూ టీ క్యూబ్ ఇంటూ ఈ పవర్ మైనస్ ఈజీ నాట్ బై కేటీ. ఇట్ ఈస్ వన్ ఆఫ్ ద డెరైవ్డ్ ఫంక్షన్, ఇట్ ఈస్ నాట్ స్పెసిఫైడ్ ఇన్ యువర్ సిలబస్. ఓకేనా? ఎక్కడైనా అడిగితే కనుక డైరెక్ట్ సబ్స్టిట్యూట్ చేసుకోవచ్చు. ఇందులో వేర్ ఏ నాట్ ఈస్ ద కాన్స్టెంట్ ఇండిపెండెన్స్ ఆఫ్ ద టెంపరేచర్, టీ ఈస్ ద అబ్సల్యూట్ టెంపరేచర్ అట్ 0 డిగ్రీస్ కెల్విన్, ఈజీ నాట్ మీన్స్ జీ ఈస్ ద గ్యాప్, ఈ మీన్స్ ఎనర్జీ, సో దట్ ఈస్ ఫర్బిడెన్ ఎనర్జీ గ్యాప్ ఎట్ 0 డిగ్రీస్ టెంపరేచర్. ఓకేనా? ఇది రూమ్ టెంపరేచర్, 0 డిగ్రీ టెంపరేచర్ అనేవి రెండు టెంపరేచర్స్ మనకు రిప్రజెంటేషన్ ఇస్తారు. టేబుల్ ఉంది, నెక్స్ట్ చెప్తాను అవి. నెక్స్ట్ కే రిప్రజెంట్స్ ది వోల్టేజ్ మన కాన్స్టెంట్. ఓకే, ఇట్ ఈస్ ఎలక్ట్రాన్ వోల్ట్ పర్ డిగ్రీస్ కెల్విన్. దిస్ వాల్యూ ఇస్ ద 8.62 × 10⁵ ఎలక్ట్రాన్ వోల్ట్స్ యూనిట్ అనమాట పర్ డిగ్రీస్ కెల్విన్ వస్తుంది. సో ఇట్ ఈస్ ద టెంపరేచర్ రిలేటెడ్ విత్ ఇంట్రిన్సిక్ క్యారియర్ కాన్సన్ట్రేషన్ ఈక్వేషన్ అనమాట. అది కండక్టివిటీలో మనం యూజ్ చేసిన ఈక్వేషన్, ఎప్పుడన్నా అడిగితే కనుక ప్రాబ్లమ్స్లో ఇది సబ్స్టిట్యూట్ చేసుకోవాల్సి ఉంటుంది. రైట్, నెక్స్ట్ ఈక్వేషన్ చూడండి. ఫస్ట్ డెరివేషన్ పార్ట్ అయిపోయింది, ఇంట్రిన్సిక్ కండక్టివిటీ, కండక్టివిటీ అండ్ ఇంట్రిన్సిక్ మెటీరియల్. ఇప్పుడు కండక్టివిటీ ఆఫ్ ది ఎక్స్ట్రిన్సిక్ సెమీ కండక్టర్లో పి టైప్ అండ్ ఎన్ టైప్ చూద్దాం. ఓకే, పి టైప్ అండ్ ఎన్ టైప్. నౌ కండక్టివిటీ ఆఫ్ ఎక్స్ట్రిన్సిక్స్ లో ఇది ఫస్ట్ ఎన్ టైప్ మెటీరియల్ తీసుకోండి. ఎన్ టైప్ మెటీరియల్
ద మెజారిటీ క్యారియర్స్ ఆర్ ఫ్రీ ఎలక్ట్రాన్స్, మైనారిటీ క్యారియర్స్ ఆర్ హోల్స్ తీసుకుంటాం. ఎందుకంటే ఎన్టైప్ రీజియన్ లో, ఎన్టైప్ రీజియన్ మెజారిటీ క్యారియర్స్ ఎలక్ట్రాన్స్ కదా, మైనారిటీ హోల్స్. దీని నుంచి వీ నో దట్ సిగ్మా ఎన్ అంటే మన కండక్టివిటీ ఆల్రెడీ ఎందుకు డెరైవ్ చేసాం గుర్తుందండి, దట్ ఈస్ సిగ్మా ఈజ్ ఈక్వల్ టు ఎన్ మ్యూఎన్ ప్లస్ పి మ్యూపీ ఇంటూ చార్జ్ కదా కండక్టివిటీ డిఫైన్ చేసింది ప్రీవియస్ సెమీ కండక్టర్ లో. ఇప్పుడు అది తీసుకుని ఎన్ టైప్ రీజియన్ తీసుకుంటాం కాబట్టి సబ్స్క్రిప్ట్ ఎన్ సిగ్మా ఎన్, సిగ్మా ఎన్ ఈజ్ ఈక్వల్ టు ఇక్కడ మీకు ఏమవుతుంది ఎన్ఎన్ మ్యూఎన్ ప్లస్ పిఎన్ మ్యూపి ఎన్. సో ఇక్కడ ఎన్ మెటీరియల్ తీసుకున్నప్పుడు ఆటోమేటిక్ గా ఇందాక కాన్సన్ట్రేషన్ ఫైండ్ అవుట్ చేసినప్పుడు ఏం చేస్తాము, ఎన్ ఈజ్ మచ్ గ్రేటర్ దాన్ పి అన్నాం. ఇక్కడ ఎన్ రీజియన్ కాబట్టి ఎన్ఎన్ ఈజ్ మచ్ గ్రేటర్ దాన్ పిఎన్ తీసుకుంటే ఓకేనా, ఈ రెండు ఈక్వేషన్స్ లో ఏది నెగ్లెక్ట్ అవుతుంది, ఎన్ఎన్ ఈజ్ మచ్ గ్రేటర్ దాన్ పిఎన్ తీసుకున్నప్పుడు ఈ పిఎన్ అంటే మ్యూపి నెగ్లెక్ట్ అవుతుంది. సో రిమైనింగ్ ఈక్వేషన్ ఏమొస్తుంది, సిగ్మా ఎన్ ఈజ్ ఈక్వల్ టు ఎన్ఎన్ మ్యూఎన్ ఇంటూ చార్జ్. ఇందుకు ఇక్కడ వచ్చారు చూడండి, సిగ్మా ఎన్ ఈజ్ ఈక్వల్ టు ఎన్ఎన్ మ్యూఎన్ ఇంటూ చార్జ్, దట్ ఈస్ ద కండక్టివిటీ ఇన్ ఎన్ టైప్ ఎక్స్టెన్సివ్ సెమీ కండక్టర్ అనమాట. ఈ కండిషన్ ఎప్పుడైతే తీసుకున్నామో అక్కడ ఎన్ఎన్ ఎన్ ఈజ్ మచ్ గ్రేటర్ దాన్ పి తీసుకుంటున్నామో అండర్ ఎన్ టైప్ రీజియన్ ఎన్ఎన్ ఈజ్ మచ్ గ్రేటర్ దాన్ పి అయినప్పుడు ఇది నిల్మెట్ అయిపోతుంది. సో కండక్టివిటీ ఇన్ ఎన్ టైప్ ఎక్స్టెన్సివ్ సెమీ కండక్టర్ వచ్చేసింది. ప్రీవియస్ ఈక్వేషన్ సిగ్మా ఐ తీసుకున్నారు, సిగ్మా ఐ ఈజ్ ఈక్వల్ టు ఈక్వేషన్ ఎంత వచ్చింది అది ఎన్ మ్యూఎన్ ప్లస్ మ్యూపి ఇంటూ ఎన్ఐ ఇంటూ చార్జ్ కదా. ఓకే, ఇక్కడ కండక్టివిటీ ఎన్ టైప్ అయిపోయింది. సిమిలర్లీ పి టైప్ తీసుకోవాలి. అగైన్ ఇక్కడ యూనో ఎన్ఎన్ అనదర్ ఫార్ములా ఉంది, ప్రీవియస్ డెరివేట్ చేసినప్పుడు ఎన్ఎన్ ఈజ్ ఈక్వల్ టు డోనార్ స్టేట్ అన్నారు. సో ఇట్ ఈస్ ఆల్సో ఎక్వల్స్ ఎన్డీగా రాయొచ్చు, మ్యూఎన్ చార్జ్ రెండింటికి సేమ్. సిన్స్ ఎన్ఎన్ ఈజ్ ఇక్కడ రాస్తాం చూడండి, ఎన్ఎన్ ఈజ్ ఈక్వల్ టు ఎన్డి కట్ అయింది ఇది. ఓకేనా, సరిపోయింది ఇది. సో కండక్టివిటీ ఇన్ ఎన్ మెటీరియల్ ఇస్ ఓవర్. నెక్స్ట్ పి టైప్ మెటీరియల్ తీసుకున్నారు అనుకోండి, సిమిలర్లీ సిగ్మా పి ఈజ్ ఈక్వల్ టు పి మ్యూపి పిపి మ్యూపి ఎన్. ఇందులో కండిషన్ ఏమవుతుంది, పిపి ఈజ్ మచ్ గ్రేటర్ దాన్ అవుతుందమ్మా, పిపి ఈజ్ మచ్ గ్రేటర్ దాన్ కండిషన్ అవుతుంది. సిగ్మా కండిషన్ లో ఎన్ మ్యూఎన్ ప్లస్ పిఎన్ మ్యూపి కదా, ఇది ఎన్ టైప్ రీజియన్ లో తీసుకున్నప్పుడు రీజియన్ ఏమి రాస్తాము, ఎన్పి ఇంటూ మ్యూపి ప్లస్ సారీ మీ అనేది ఎన్ టైప్ రీజియన్ కదా, ఎన్ టైప్ ఎన్ఎన్ మీ అని కామన్ గా ఉంటుంది. సిగ్మా పిఈజ్ ఈక్వల్ టు సిగ్మా పిఈజ్ ఈక్వల్ టు పిఎన్ కాదు, ఎన్పి ఇంటూ మ్యూపి ప్లస్ పిపి ఇంటూ ఒకసారి రాస్తున్నా చూడండి, ఈక్వేషన్ ఎలా అయితే రాస్తారో అలానే సిగ్మా పి ఈక్వల్స్ టు కండక్టివిటీ పి రీజియన్ ఈక్వల్స్ టు ఈక్వేషన్ ఎంత వస్తుంది ఇప్పుడు పి రీజియన్ కాబట్టి ఎన్ మ్యూఎన్ కదా, ఎన్ టైప్ రీజియన్ రాయండి, ఎన్ పి మ్యూఎన్ మ్యూపి ప్లస్ పిపి ఇంటూ మ్యూపి ఓకే చార్జ్. సో ఇందులో ఏమవుతుంది మనకి పి టైప్ రీజన్ కాబట్టి పిపి ఈజ్ మచ్ గ్రేటర్ దాన్ ఎన్పి. ఎప్పుడైతే మీకు పి రీజన్ తీసుకున్నారో పిపి ఈజ్ మచ్ గ్రేటర్ దాన్ ఎన్. సో పి రీజన్ తీసుకున్నప్పుడు పిపి ఈజ్ మచ్ గ్రేటర్ దాన్ ఎన్పి. సో పిపి ఈజ్ మచ్ గ్రేటర్ దాన్ ఎన్పి ఎప్పుడైతే తీసుకున్నారో ఆటోమేటిక్గా ఇది క్యాన్సిల్ అవుతుంది. సో రిమైనింగ్ ఏముందండి ఇక్కడ పిపి ఇంటూ మ్యూపి, ఈ పిపి అనేది ఎన్ఏగా తీసుకుంటున్నాము, ఇదిగో మ్యూపి వచ్చింది చార్జ్ వచ్చేసింది. దట్ ఈస్ ద కండక్టివిటీ ఇన్ ఎక్స్టెన్సివ్ సెమీ కండక్టర్, పి టైప్ ఎక్స్టెన్సివ్ సెమీ కండక్టర్ దట్ సార్. ఓకేనా అండి, స్టాప్ హియర్. ఎనీ మోర్ డౌట్స్ ఇన్ దిస్ వన్? ఒకవేళ డౌట్స్ ఏమైనా లేకపోతే కనుక ఎగ్జిట్ అయిపోండి, ఎవరైనా డౌట్ ఉంటే కనుక ఉండి క్లారిటీ తీసుకుందాం. అవి టుడే క్లాసెస్ ఓవర్ అప్ టు దిస్ వన్, జాగ్రత్త ఫాలో అండి. ఈక్వేషన్స్ ఇంకా డౌట్స్ ఏమైనా ఉంటే కనుక చెప్తాను.
హలో ఓకే వితౌట్ ఎనీ డౌట్స్ యూ క్యాన్ ఎగ్జిట్ నౌ థ్యాంక్ యూ ఆల్. చెప్పమ్మా బి నాట్ బి నాట్ హ్యాంగ్ అయితే సారు